พี่น้องที่รักของเราตาลาครับในการทำฮัจญ์ครั้งหนึ่งของท่านรอซูลุลลอฮ์ ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนะครับระหว่างที่กำลังทำฮัจญ์อยู่นะครับท่านรอซูลุลลอฮ์ ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้หยุดแล้วก็ผู้คนที่ไปกับท่านก็ได้หยุดนะครับเพื่อที่จะรอคนหนึ่งเวลาระยะหนึ่งผ่านไปนะครับก็มีผู้ชายคนหนึ่งเด็กผู้ชายคนหนึ่งเป็นเด็กผู้ชายที่นะครับเป็นเด็กหนุ่มที่ผิวดำด้วยแล้วก็จมูกเนี่ยก็ไม่ได้เหมือนชาวอาหรับด้วยคือจมูกเบนก็คือดูแล้วก็คือรูปร่างนะครับไม่ได้สวยงามนะครับไม่เหมือนชาวอาหรับเลยแล้วก็ผู้ชายคนนั้นก็คือท่านอุซามะบินเซดขณะที่ท่านอุซามะบินเซดกำลังเดินมาเพื่อที่จะหลังจากที่ไปทำธุระส่วนตัวนะครับชาวยามันเมื่อเห็นท่านอุซามะบินเซดก็พูดขึ้นมาเลยว่านี่ท่านนบีต้องรอแล้วก็ทำให้เราต้องรอกับผู้ชายที่มีรูปร่างแบบนี้กันนั้นเหรอนะครับชาวยามันกลุ่มนั้นได้พูดขึ้นมานะครับเมื่อพูดแบบนี้ท่านรอซูลุลลอฮ์ ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมก็รู้ได้ทันทีเลยถึงความรู้สึกที่ไม่ดีของชาวยามันที่มีต่อท่านอุซามะบินเซดการรู้สึกเบาความการรู้สึกไม่ชอบนะครับท่านได้กล่าวว่าด้วยกับการคิดแบบนี้ของชาวยามันกลุ่มนั้นหลังจากที่ท่านรอซูลุลลอฮ์ ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้กลับไปหาอัลลอฮฺตะอาลาชาวยามันกลุ่มนั้นทั้งหมดตกมุรตัดหมดเลยकुर्बानियों से अल्लाह पाक इस काम को खोलता है जो दूसरों पर नहीं खुला। कुर्बानियों से ये काम अल्लाह पाक खोलता है। अल्लाह पाक ने बास जगहों को कुर्बानी की वजह से मर्जियत दी है कि लोग उसकी तरफ लौटते हैं। अल्लाह पाक ने निजामुद्दीन को मकबूलियत इसलिए नसीब फरमाई है। निजामुद्दीन में कोई खुसूसियत नहीं है, आपके मरकज से छोटा है, लेकिन कुर्बानियां दी गई हैं और उन कुर्बानियों की वजह से अल्लाह ने उन पर काम खोला है और वो सीरत की रोशनी में काम करते हैं। हम निजामुद्दीन की इताअत नहीं करते, हम तो इताअत करते हैं अल्लाह और उसके रसूल सल्लल्लाहु अलैहि वसल्लम की, और निजामुद्दीन की इसलिए मानते हैं कि वो इताअत करते हैं कुरान और हदीस की, क्योंकि सीरत के मुताबिक और सीरत की रोशनी में हर काम को किया जाता है। एक एक चीज को सीरत की रोशनी में पेश किया जाता है। इसलिए हजरत मौलाना इलियास साहब रहमतुल्लाह अलैह फरमाते थे कि मैं इस काम को ऐन सुन्नत यकीन करके करता हूँ, सुन्नत के मुशाबे नहीं, ऐन सुन्नत समझकर इस काम को करता हूँ कि इसका एक एक उसूल साहबा और हुजूर पाक अलैहिस्सलातु वस्सलाम की और कुरान और हदीस की रोशनी से माखज है लिया गया है। ตัวนี้พี่น้องที่รักครับกับงานศาสนานะครับพื้นฐานของมันเลยก็คือการกุรุบานด้วยกับการกุรุบานนี่แหละอัลลอฮฺตะอาลาจะเปิดให้หลายๆอย่างด้วยกันนะครับกับงานศาสนาแล้วก็อีกอย่างหนึ่งนะครับผลสะท้อนของการกุรุบานอาจจะมีแบบนี้ด้วยนะครับก็คืออัลลอฮฺตะอาลาก็จะดึงนะครับผู้คนนะครับอัลลอฮฺตะอาลาก็จะดึงสิ่งแวดล้อมมาสู่จุดที่เริ่มของการกุรุบานสถานที่ใดตรงใดที่มีการกุรุบานที่มีการเสียสละนะครับกับศาสนาของอัลลอฮฺตะอาลานี่ก็เป็นนะครับประโยชน์หนึ่งของการกุรุบานนะครับก็คืออัลลอฮฺตะอาลาก็จะดึงผู้คนอัลลอฮฺตะอาลาก็จะดึงศาสนามาสู่จุดนั้นเช่นเดียวกันตอนนี้นะครับที่มัสยิดนิซามุดดีนถ้าถามว่ามัสยิดนิซามุดดีนในเรื่องของขนาดนะครับก็ไม่สามารถสู้มัสยิดของประเทศไทยได้มัสยิดบ้านเราเนี่ยใหญ่กว่านิซามุดดีนซะอีกแต่ว่าวันนี้ทำไมคนทั่วทั้งโลกถึงไปนิซามุดดีนล่ะเพราะว่าที่นิซามุดดีนเนี่ยมีการกุรุบานมีการเสียสละแล้วก็การกุรุบานที่นิซามุดดีนนะครับไม่ใช่การกุรุบานที่คิดเองทำเองไม่ใช่แต่ทั้งหมดเนี่ยเอามาจากอัลกุรอานแล้วก็เอามาจากอัลหะดีษนะครับวันนี้ที่เราตออัตนะครับเราไม่ใช่ตออัตเนื่องจากเป็นนิซามุดดีนแต่เราตออัตเนื่องจากนิซามุดดีนทำงานโดยเอามาจากอัลกุรอานแล้วก็อัลหะดีษแล้วก็การทำงานของเราการเดินบนศาสนาของเราเนี่ยจำเป็นที่จะต้องอยู่บนอัลกุรอานและก็ฮะดีษเนื่องจากนิซามุดดีนนะครับงานแต่ละงานอุซูลแต่ละอุซูลเอามาจากอัลกุรอานและก็ฮะดีษด้วยนี้เราเลยตามนิซามุดดีนไงท่านมุนาอินญาสเรามุตุลลอยได้กล่าวว่าฉันทำงานศาสนาเนื่องจากฉันมั่นใจว่าสิ่งที่ฉันทำอยู่เนี่ยทั้งหมดนะครับ 100% เลยบนอัลกุรอานและก็ฮะดีษ 100% เลยบนสุนนะไม่ใช่ว่ามุชับบะฮะนะครับไม่ใช่ว่าเหมือนมุนาอินญาสไม่ใช่คำว่าฉันทำงานศาสนาเพราะฉันคิดว่ามันเหมือนกับสุนนะของท่านนบีไม่ใช่ท่านบอกว่าที่ฉันทำงานศาสนาฉันมั่นใจเลยว่า 100% เหมือนกับสุนนะด้วยนี้นะครับทั้งหมดที่มาจากนิซามุดดีนอุซูลต่างๆงานต่างๆ 100% เอามาจากอัลกุรอานแล้วก็เอามาจากอัลหะดีษ जिस वक्त हिंदुस्तान तकसीम हुआ, जिस वक्त
आज से तकरीबन 70-72 साल पहले นะครับในตอนที่ฮินดูสถานนะครับโดนแยกนะครับโดนแยกประเทศนะประมาณนะครับ72 ปีประมาณ82 ปีแล้ว हजरत मौलाना इलियास साहब रहमतुल्लाह अलैह के विसाल को 3 साल हुए थे। हजरत मौलाना मोहम्मद यूसुफ साहब रहमतुल्लाह अलैह अमीर थे। मेवाती हजरात तशरीफ लाए कि हजरत अब यहाँ से हिजरत करके चलो, हम इस मरकज की एक एक ईंट, एक एक कंकर, एक एक पत्थर यहाँ से गाड़ियों में भर के ले जाएंगे और हमारी हिजरत की जगह पर इसको मुंतकिल करके ऐसा ही मरकज वहां बना देंगे, आप यहां से हिजरत करके चलो। हजरत मौलाना यूसुफ साहब रहमतुल्लाह अलैह ने फरमाया, ठीक है, तुम इस पूरे मरकज को यहां से ले जाओगे, इसका एक एक कंकर, एक एक पत्थर ले जाओगे, लेकिन यहां जो आंसू गिरे हैं, यहां जो कुर्बानियां दी गई है, वो कहां से लाओगे? ด้วยนี้นะครับหลังจากที่ท่านโมนาอินยาสนะครับได้เสียชีวิตไปประมาณ3 ปีนะอาจจะเกิดเหตุการณ์ทางการเมืองอะไรต่างๆนี่แหละนะครับทำให้ชาวเมวาดเนี่ยได้มาหาท่านโมนายูซุฟรอมตุลลอฮ์อะลัยฮิแล้วก็ได้กล่าวว่าโอ้โมนายูซุฟนะอย่างนี้ได้ไหมนะท่านเนี่ยนะอนุญาตที่จะไปทำมัรกัซใหม่อีกที่หนึ่งในที่ของเรานะมันจะได้เป็นการง่ายของท่านแต่ถ้าว่าเราจะขนนะอิฐทุกก้อนเลยแล้วก็ทุกสิ่งที่อยู่ในสมุทรดินแล้วก็ไปสร้างให้มันเหมือนกับที่ตรงนี้เลยนะพวกเราจะช่วยกันแล้วก็ขนอิฐทุกก้อนทุกสิ่งที่อยู่ในนิซามุดดีนแล้วก็ไปสร้างอีกที่หนึ่งในที่ของเราแต่ว่าสร้างให้เหมือนกับที่นี่เลยวันอายุได้กล่าวว่าโอ้ชาวเมวานของฉันนะจริงแหละที่พวกท่านเนี่ยสัญญากับฉันแล้วว่าจะเอาอิฐทุกก้อนแล้วก็ไปสร้างให้เหมือนแต่ว่าน้ำตาที่มันไหลอยู่เมื่อตรงนี้ล่ะการกุรบานที่มันเคยไหลตรงนี้ล่ะพวกท่านจะพามันไปได้ยังไงकुर्बानियों वाली जगह है, आंसू गिरे हैं, फाके किए गए हैं, चीखें निकली हैं, कितने आंसू बहे हैं, कितने फाके झेले हैं। सहरी के वक्त में गूलर बड़का एक पेड़ होता है, उसमें एक फल होता है गूलर, कड़वा कड़वा सा होता है। सहरी में भी गूलर, शाम को भी गूलर। कोई मेहमान आता है तो सहरी में भी गूलर और शाम को भी गूलर। सालन पकाने का वक्त नहीं है, आटे का डब्बा खाली है, जमीनें सारी बिक चुकी हैं, जेवर सारा लग चुका है, घर की औरतों का जेवर तक लग गया, सारा कुर्बानी दे दी, तब कहीं जाके ये काम वजूद में आया। นะครับเป็นสถานที่ที่เต็มไปด้วยกับการกุรบานนะครับเป็นสถานที่ที่เต็มไปด้วยกับน้ำตานะเป็นสถานที่ที่เต็มไปด้วยกับการผ่านไปด้วยกับความขัดสนนะครับความหิวนะความอดอยากนะมีมากมายหลายครั้งด้วยกันนะครับที่ทั้งเมหมานเองที่มาที่นิซามุดดีนทั้งคนที่นิซามุดดีนเองนะต้องถือศีลอดนะครับด้วยกับข้าวซูฮูดเนี่ยเป็นผลไม้เล็กๆที่มันขมๆไม่มีไอ้อื่นเลยนะครับไม่มีแป้งที่จะทำโรตีไม่มีข้าวของที่จะมาใช้ทำแกงแต่ว่าในตอนถือศีลอดข้าวซูฮูดกับตอนแกะละศีลอดก็เป็นผลไม้อันนั้นแหละที่มันเล็กด้วยแล้วก็ขมด้วยนะครับไม่ใช่แค่เฉพาะคนที่ในนิซามุดดีนเท่านั้นแม้แต่แขกที่มานิซามุดดีนก็ต้องใช้สิ่งนั้นแหละในการที่จะกินเป็นข้าวนะครับข้าวซูฮูดแล้วก็ใช้ในการที่จะละศีลอดแล้วก็ไม่ใช่แค่นั้นพี่น้องที่รักครับผู้หญิงเองนะครับครอบครัวของท่านเองก็ต้องเท่าไหร่แล้วที่จะต้องขายเครื่องประดับไปเครื่องประดับที่เคยมีก็ต้องขายไปท่านเองนะครับสวนของท่านผืนดินของท่านมากมายที่จะต้องขายไปในทางของอัลเลาะฮูตะอาลาด้วยนี้ที่ตรงนั้นนะครับต้องผ่านการกุรบานมาเท่าไหร่แล้วน้ำตาเท่าไหร่แล้วความขัดสนเท่าไหร่แล้วที่ต้องขายไปในทางของอัลเลาะฮูตะอาลาถึงจะมีงานศาสนาที่มันเจริญได้ทั่วทั้งโลกในวันนี้अंबिया अलैहिमुस्सलातु वस्सलाम के बाद सबसे ज्यादा कुर्बानी वाले शख्स पूरी उम्मत की तहकीक है, पूरी उम्मत का इजमा है कि अबू बकर सिद्दीक रज़ी अल्लाह तआला अन्हु हैंนะครับเป็นสิ่งที่เราทั้งหมดนะครับยืนยันได้เลยว่าการเสียสละนะครับของคนหนึ่งนะครับที่เป็นการเสียสละที่น้อยกว่าทุกๆอัมบิยะทุกๆอัมบิยะได้เสียสละนะครับในทางของอัลเลาะฮูตะอาลาแล้วก็มีคนธรรมดาคนหนึ่งที่เสียสละน้อยกว่าบรรดาอัมบิยะที่ทั้งหมดทุกคนนะครับยืนยันนะครับแล้วก็คือท่านอบูบะกรซิดดีกรอฎิยัลลอฮุอันฮุ उनकी 45वीं 45
उनकी 45वीं नस्ल में यानी उनकी 45वीं औलाद हजरत मौलाना इलियास साहब रहमतुल्लाह अलैह है और उनकी 48 यानी 48वीं औलाद हजरत मौलाना साद साहब दामत बरकातुहू है นะครับคือท่านอยากจะบอกว่าบรรดาอัมบิยะทั้งหมดนะครับได้เสียสละใช้จ่ายเหน็ดเหนื่อยนะครับกับศาสนาของอัลเลาะห์ตะอาลาแล้วก็คนธรรมดาทั่วไปที่ไม่ใช่อัมบิยะที่เราทั้งหมดก็มั่นใจด้วยนะครับที่ว่าเสียสละรองมาจากอัมบิยะก็คือท่านอบูบักรซิดดีกรอฎิยัลลอฮุอันฮุแล้วก็อยากจะบอกให้พี่น้องฟังนะครับว่าเขาเรียกว่าอะไรล่ะตระกูลหรือว่าตระกูลที่มันสืบทอดมาเนี่ยในรุ่นที่45ก็คือท่านมอลาอินยาสเราะห์มะตุลลอฮ์อะลัยฮิแล้วก็ในรุ่นที่48นะครับในรุ่นที่48นั่นก็คือฮัจญะรีของเรามอนาซาดดามัตบะเราะกาตุฮ์ भाई दोस्तों बुजुर्गों जो दुनिया को समझ में नहीं आती अल्लाह पाक उन पर खोलता है ในสิ่งที่พวกเราไม่เข้าใจนะครับในงานในศาสนาแต่อัลเลาะห์ตะอาลาเปิดให้กับท่านเข้าใจ मलेशिया में अभी दुनिया जमा हुई लोगों के मसाइल थे अल्लाह पाक ने जो मसाइल बरसों से हल नहीं हो रहे थे चंद मिनटों में इस कुर्बानी की बरकत से हल कर दिया นะครับที่มาเลเซียที่ผ่านมามีการรวมตัวมีปัญหาแต่ละประเทศมากมายที่ว่าแก้ไม่ตกมาตั้งหลายปีแล้วแต่ว่าในการรวมตัวนั้นการรวมตัวไม่ใช้เวลาไม่นานเองแต่ปัญหาเหล่านั้นก็คลี่คลายหมด एक बुजुर्ग ने फरमाया कि हमारे इलाके में काम बढ़ गया महाराष्ट्र एक इलाका है वहां पर काम बढ़ गया นะครับมีคนเก่าคนหนึ่งได้บอกว่ามหาราชเป็นพื้นที่หนึ่งของอินเดียได้บอกว่างานในพื้นที่เราเนี่ยมันขึ้นมันเจริญ किसी ने उन बुजुर्ग से पूछा हजरत आपके यहाँ काम इतना कैसा बढ़ गया एक जिले के छोटे इज्तिमा से 100 जमातें 4 महीने की निकलती क्या वजह है มีคนหนึ่งได้ถามว่านะครับโอ้ท่านอาวุโสทำไมงานในพื้นที่ของท่านที่มหาราชในพื้นที่ของท่านเนี่ยทำไมถึงงานขึ้นจังจัดอิจติมาแต่ว่ามีจมาตออกเป็นร้อย उन्होंने कहा 3 बातें हैं เขาบอกว่ามี3เรื่องด้วยกัน पहली बात है जो कुछ निजामुद्दीन वाले कहते हैं वो हम करते हैं หนึ่งก็คือว่าที่นิซามุดดีนสั่งมาเราก็ทำแบบนั้น दूसरी बात जितना कहते हैं उतना करते हैं สองก็คือสั่งมาเท่าไหร่เราก็ทำแค่นั้น तीसरी बात अगर समझ में नहीं आता है तो पूछ लेते हैं สิ่งที่3ก็คืออันไหนที่เขาสั่งมาให้ทำเราไม่เข้าใจเราถามก่อน तो हम जो कुछ भी करें निजामुद्दीन से पूछ कर करें नंबर 1 ด้วยนี้อันดับหนึ่งนะครับอะไรที่เราทำนะครับเราถามนิซามุดดีนก่อน जितना वो कहते हैं उतना करें अपनी मर्जी से कोई काम न करें นะครับเขาให้ทำแบบไหนทำแค่ไหนทำแค่นั้นอย่าต่อเติมหรือเปลี่ยนแปลงด้วยกับตัวเราเอง और अगर समझ में नहीं आता तो पूछ लें इसके लिए सफर भी किया जा सकता है क्योंकि उम्मत का मसला है कोई चीज समझ में ना आए तो पूछ लें นะครับอันดับที่3คือถ้าไม่เข้าใจให้ถามก่อนนะครับบางครั้งอาจจะจำเป็นที่จะต้องเดินทางไปถึงที่นู่นมันก็คุ้มเพราะว่าปัญหาที่เกิดขึ้นคือเป็นปัญหาของอุมมะห์ทั้งหมดการเดินทางไปนิซามุดดีนเพื่อจะถามมันคุ้มค่าครับ इसी से इज्तिमाइयत होगी इसी से आपस में दिल जुड़ेंगे और इसी से काम तरक्की करेगा और इंशाअल्लाह हम सब फैज़याब होंगे और पूरी दुनिया के अंदर जो है दीन चमकेगा ด้วยกับการที่เราทำสิ่งเหล่านี้จะเกิดอิจติมาอิยัตนะครับหัวใจจะรวมกันงานก็จะพัฒนาแล้วก็เราเองนะครับแล้วก็อุมมะห์ทั้งหมดก็จะมีศาสนาที่สมบูรณ์เกิดขึ้นครับเอานี่ออกก่อนดีกว่า अस्सलामु अलैकुम वरहमतुल्लाहि वबरकातुहू। अल्हम्दुलिल्लाहि रब्बिल आलमीन
वस्सलातु वस्सलामु अला अशरफिल अंबियाइ वल मुरसलीन व सल्लल्लाहु अलैहि व अला आलिहि व अस्हाबिहि व बारक व सल्लम तस्लीमन कसीरन कसीरा अम्मा बाद अऊज़ु बिल्लाहि मिनश शैतानिर रजीम बिस्मिल्लाहिर रहमानिर रहीम वल्लज़ीना जाहदू फ़ीना लनहदियन्नहुम सुबुलना व इन्नल्लाह लमअल मुहसिनीन क़ाल अन्नबिय्यु सल्लल्लाहु अलैहि वसल्लम लग़दवतुन फ़ी सबीलिल्लाह और राहतुन खैरुम मिनद दुनिया व मा फ़ीहा और कमा क़ाल अलैहिस्सलातु वस्सलाम। इस वक्त वो अल्लाह के बंदे बड़े प्यारे हैं, बड़े महबूब हैं, जो इस वक्त नकद अल्लाह के रास्ते में जा रहे हैं। นะห์มะดูวะนุศ็อลลีอะลารุซูลินกะรีมพี่น้องที่รักครับณเวลานี้ผู้คนที่อัลเลาะห์ตะอาลาทรงรักทรงเมตตามากที่สุดก็คือคนที่จะเกสนะครับสดๆไปในหนทางของอัลเลาะห์ตะอาลา जाना तो पूरे मजमे को चाहिए था अल्लाह के रास्ते में, लेकिन अल्लाह ने जिनको चाहा उनको चुन दिया। นะครับจริงๆแล้วนะสมควรคือที่จะไปทั้งหมดนะแต่ว่าผู้ที่จะได้ไปก็คือผู้ที่อัลเลาะห์ตะอาลานั้นได้เลือกเขาแล้ว ये अल्लाह का इंतखाब है, นี่เป็นการเลือกของอัลเลาะห์ตะอาลา कोई खुद से नहीं जाता अल्लाह के रास्ते में, जिसको अल्लाह पसंद फरमाता है वो जाता है। ในหนทางของอัลเลาะห์ตะอาลาเราไปเองไม่ได้ครับคนที่ไปก็คือคนที่อัลเลาะห์ตะอาลานั้นทรงรักกับเขา सारे मजमे से बात कही गई, हर एक की तश्कील की गई, लेकिन जिसको अल्लाह ने चाहा उन्होंने लब्बैक कहा और इस वक्त अल्लाह के रास्ते में अल्लाह के मेहमान बनकर जा रहे हैं। นะครับเราคุยกันหลายจะลิสต์แล้วเราตัชกีนกันเยอะแล้วนะครับแต่ก็ไม่กี่คนที่สามารถที่จะไปได้คนเหล่านั้นก็คือแขกพิเศษของอัลเลาะห์ตะอาลา और अल्लाह उनका इकराम करेगा แล้วก็อัลเลาะห์ตะอาลาก็จะอิกรอมเขาด้วย और अल्लाह उनको हिदायत देगा, อัลเลาะห์ตะอาลาให้ฮิดายะห์ด้วย अल्लाह उनको हिदायत का सबब बनाएगा, อัลเลาะห์ก็เป็นสาเหตุของฮิดายะห์ด้วย अल्लाह उनको खुश होकर उनके इलाके में खुसूसन और पूरे आलम में अमूमन दीन फैलाएगा। อัลเลาะห์ตะอาลาให้ความสุขกับเขาให้ความสุขกับครอบครัวเขาแล้วก็ให้เขาเป็นสาเหตุในการที่จะให้ฮิดายะห์ทั่วทั้งโลก बशर्ते की वक्त सही लगाएं। แต่ด้วยกับเงื่อนไขที่ว่าต้องใช้เวลาให้ถูกต้อง वक्त लगाना असल नहीं है, การผ่านเวลาไปอย่างเดียวไม่ใช่ครับ वक्त को कीमती बनाना असल แต่ है। ต้องให้เวลามีค่า हम वक्त कीमती बनाने के लिए निकल रहे हैं, เราไปเพื่อจะให้เวลามีค่า अपनी जिंदगी को बदलने के लिए निकल रहे हैं, ไปเพื่อจะเปลี่ยนชีวิตของเรา अपने आप को सुन्नत और शरीयत पर लाने के लिए निकल रहे हैं ไปเพื่อจะให้ตัวเรานั้นอยู่ในสุนนะห์ชะรีอะห์ और एक एक अल्लाह के बंदों तक अल्लाह का दीन पहुंचाने के लिए जा रहे हैं। แล้วก็ไปเพื่อจะให้ศาสนาไปถึงบ่าวของอัลเลาะห์ทุกคน जो जितना दीन के पहुंचाने में अपनी जान खपाता है वो उतना ही अल्लाह का महबूब बन जाता है। นะใครก็ตามที่มากมายเท่าไหร่เสียสละตัวทรัพย์สินเพื่อจะให้ศาสนาของอัลเลาะห์เจริญมากมายเท่านั้นเลยเขาจะเป็นที่รักของอัลเลาะห์ ये पूरा मजमा इंशाअल्लाह अल्लाह का महबूब बनेगा। นะครับอินชาอัลลอฮ์เราทั้งหมดจะเป็นที่รักของอัลเลาะห์ตะอาลาครับ आज नहीं निकल रहे हैं, कल जरूर निकलेंगे इंशाअल्लाह। ถ้าวันนี้ไม่ไปพรุ่งนี้จะไปนะครับอินชาอัลลอฮ์ सब नियत कर लो, तमन्ना कर लो, अल्लाह से आज मांग लो और अपने लिए फैसला करा लो। นะครับทุกคนเนียดด้วยแล้วก็นะครับขอจากอัลเลาะห์ตะอาลาด้วยว่าอัลเลาะห์ตะอาลาตัดสินฉันให้ได้ไปในทางของอัลเลาะห์ตะอาลา अल्लाह का रास्ता सबसे ज्यादा कीमती रास्ता है, นะครับในหนทางของอัลเลาะห์เป็นเส้นทางที่มีค่าที่สุด तमाम नबियों का मुश्तरक रास्ता है, นะเป็นเส้นทางที่ทุกนบีได้เดินมาแล้ว तमाम सहाबा का मुश्तरक रास्ता है, นะเป็นเส้นทางที่ทุกซอฮาบะห์ได้เดินมาแล้ว तमाम औलिया अल्लाह का मुश्तरक रास्ता है। เป็นเส้นทางที่เอาลียะห์ทุกคนได้เดินมาแล้ว और एक एक उम्मती के लिए ये रास्ता हिदायत का जरिया है। แล้วก็เส้นทางนี้แหละเป็นเส้นทางฮิดายะห์ให้กับอุมมะห์ทุกคน कोई उम्मती इस रास्ते से मुस्तस्ना नहीं, นะครับไม่มีอุมมะห์คนใดเลยที่จะไม่จำเป็นต้องพึ่งพาเส้นทางนี้ यहाँ तक कि जो उम्मत में बड़े दीनदार लोग हैं वो भी इस रास्ते से मुस्तस्ना नहीं है। นะครับถึงแม้ในอุมมะห์นี้จะมีคนที่เป็นคนที่ดีซอเลห์ขนาดไหนก็ตามเขาก็จำเป็นบนเส้นทางนี้ शेखुल हदीस भी इसके मोहताज, เชคุนฮะดีษก็จำเป็นบนเส้นทางนี้ शेखुल तफसीर भी इसके मोहताज, นะครับเชคุนตัฟซีรก็จำเป็นบนเส้นทางนี้ बड़े बड़े वली अल्लाह भी इसके मोहताज। นะครับออลิยะห์ใหญ่ๆก็จำเป็นบนเส้นทางนี้ और जब इस रास्ते के मोहताज अंबिया हैं और सहाबा हैं तो हमारी तुम्हारी क्या हैसियत। พี่น้องลองคิดดูเส้นทางนี้นบีก็จำเป็นซอฮาบะห์ก็จำเป็นแล้วทำไมเราจะไม่จำเป็นล่ะ हर एक को अल्लाह ने इस रास्ते के लिए कबूल फरमाया। นะครับอัลเลาะห์ตะอาลากอบูลเราทั้งหมดบนเส้นทางนี้นะครับอามีน हमारे नबी सल्लल्लाहु अलैहि वसल्लम ने तो इस रास्ते का हक अदा कर दिया, นะครับท่านรอซูลุลลอฮ์ของพวกเรานะครับได้ให้สมบูรณ์แล้วในฮักของเส้นทางนี้ लेकिन उसके बाद भी आप कहते चले गए जैसा इस काम का हक था वैसा अदा न हुआ। ถึงแม้ท่านนบีของเรานะครับจะสมบูรณ์แล้วกับงานอันนี้นะครับแต่ขณะที่ท่านกำลังจะกลับไปหาอัลเลาะห์ตะอาลาท่านยังพูดเลยว่าฉันยังไม่สมบูรณ์เลยกับงานอันนี้
इस रास्ते की तकलीफें हमारे लिए खुशी का जरिया बन जाए। นะครับความเจ็บปวดของเราในงานอันนี้จะเป็นสาเหตุให้กับคนอื่น जितना इस रास्ते की तकलीफों को बर्दाश्त करेंगे उतना ही अल्लाह का ताल्लुक पैदा। นะครับมากมายเท่าไหร่ในหนทางนี้ที่เราอดทนต่อความลำบากจะทำให้เรายิ่งใกล้ชิดต่ออัลเลาะห์ตะอาลา जो अल्लाह की रास्ते की तकलीफों से अपने आप को बचाएगा वो अल्लाह के रास्ते की खुशबू, वो अल्लाह के रास्ते का मजा नहीं पाएगा। พี่น้องที่รักครับในหนทางอันนี้ใครก็ตามที่จะพยายามให้ตัวเองเนี่ยน้อยที่สุดในการที่จะเผชิญกับความยากลำบากก็เท่ากับให้ตัวเองเนี่ยยิ่งน้อยที่สุดในการที่จะเจอกับน้ำหอมแล้วก็ความเมตตาของอัลเลาะห์ตะอาลา तकलीफ मांगना नहीं है, เราไม่ได้ขอความเจ็บปวดครับ मुजाहिदा कुर्बानी मांगना नहीं है। ไม่ได้ขอความมุญาฮะดะห์กุรบาน आ जाए तो खुशी खुशी बर्दाश्त करना। แต่ถ้ามาเจอกับเราโอบกอดด้วยกับความรัก इसलिए मेरे दोस्तों हम अल्लाह के रास्ते में निकल रहे हैं ताकि अल्लाह मुझको सबसे पहले हिदायत दे। ตัวนี้เราไปเดินทางของอัลเลาะห์ตะอาลาเพื่อที่จะเราคนแรกเลยที่อัลเลาะห์ตะอาลาจะให้ฮิดายะห์ जिसके अंदर जितनी हिदायत की तलब होगी उतना ही अल्लाह उसको हिदायत का नूर अता นะ फरमाए। ครับใครก็ตามที่ต้องการมากที่สุดในฮิดายะห์คนนั้นแหละที่จะได้นูรฮิดายะห์มากที่สุด हिदायत की कीमती दौलत सिर्फ अल्लाह के हाथ में। นะครับฮิดายะห์ความฮิดายะห์นะครับเป็นสิ่งที่มีค่าอยู่ในกำมือของอัลเลาะห์ตะอาลา नबियों के हाथ में भी नहीं है। ไม่ได้อยู่ในกำมือของนบีด้วย अगर नबियों के हाथ में होती तो हजरत हाबील अलैहिस्सलाम के बाद काबिल को भी अल्लाह हिदायत दे देता है। นะครับถ้าเกิดว่าฮิดายะห์อยู่ในกำมือของนบีแน่นอนเหลือเกินนะครับฮิดายะห์จะได้ทั้งกอบินด้วยแล้วก็ฮาบินด้วย आदम अलैहिस्सलाम के हाथ में हिदायत नहीं थी, นะครับฮิดายะห์ไม่ได้อยู่ในกำมือของท่านนบีอาดัม नूह अलैहिस्सलाम के हाथ में हिदायत नहीं थी। นะครับฮิดายะห์ไม่ได้อยู่ในกำมือของท่านนบีนูห์ अगर उनके हाथ में हिदायत होती तो अपनी बीवी बच्चे को हिदायत देते। นะครับถ้าเกิดว่าฮิดายะห์อยู่ในมือของท่านแน่นอนเหลือเกินภรรยาลูกก็ได้ฮิดายะห์ไปแล้ว इब्राहिम अलैहिस्सलाम के हाथ में हिदायत नहीं, นะครับฮิดายะห์ไม่ได้อยู่ในกำมือของท่านนบีอิบรอฮีม अगर हिदायत होती तो अपने बाप आजर को हिदायत देते। ถ้ามีนะครับพ่อของท่านได้รับฮิดายะห์ไปแล้ว यहाँ तक कि जनाब रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम के भी हाथ में हिदायत नहीं। จนกระทั่งว่านะครับฮิดายะห์ก็ไม่ได้อยู่ในกำมือของท่านรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัม अगर आपके हाथ में हिदायत होती तो अबू तालिब को हिदायत นะค देते। รับถ้ามีท่านอบูตอลิบก็ได้รับฮิดายะห์ไปแล้ว इसलिए हमारे और आपके भी हाथ में हिदायत नहीं है। ด้วยนี้ในมือของฉันและก็มือของพวกเราทั้งหมดไม่มีฮิดายะห์ครับ हम हिदायत की तलब में निकल रहे हैं, เราเลยไปเดินทางของอัลเลาะห์เพื่อจะต้องการฮิดายะห์ हिदायत को हासिल करने के लिए निकल रहे ไป हैं। เพื่อจะขวนขวายฮิดายะห์ और हिदायत जब मिलेगी जब हमारी मेहनत अल्लाह को पसंद आएगी। แล้วก็ฮิดายะห์จะได้เมื่อไหร่ล่ะเมื่อการพยายามของเราเป็นที่ชื่นชอบของอัลเลาะห์ खाली निकलने से हिदायत नहीं मिलती, นะออกไปเฉยๆนะครับออกไปเฉยๆไม่ได้รับฮิ चार ดายะห์ महीना लगाने से हिदायत नहीं मिलती, นะครับออก4 เดือนเฉยๆไม่ได้รับฮิดายะห์ साल भर लगाने से हिदायत नहीं मिलती। ออกทั้งปีก็ไม่ได้รับฮิดายะห์ हिदायत उस मेहनत पर मिलेगी जो अल्लाह को पसंद आ जाएगी, कबूल कर ले। เพราะฮิดายะห์จะอยู่ในการพยายามนะครับที่อัลเลาะห์ตะอาลากอบูล इसलिए हर एक की तमन्ना हो कि अल्लाह मेरी मेहनत को कबूल कर ले। ตัวนี้เราทุกคนต้องหวังนะครับให้การพยายามของเราเป็นที่กอบูลของอัลเลาะห์ मेहनत कब कबूल होगी? การพยายามจะถูกกอบูลเมื่อไหร่ जब इस रास्ते की कदरदानी होगी, เมื่อเราให้ค่าให้ความสำคัญในหนทางของอัลเลาะห์ इस रास्ते की अजमत और मोहब्बत होगी, ให้ความรักให้ความมีเกียรติ इस रास्ते के अजर और सवाब पर यकीन होगा นะครับยากีนว่าในเส้นทางนี้มีผลบุญ और मेहनत मुजाहिदा कुर्बानियों के साथ अल्लाह को राजी करने के लिए चलेगा। แล้วก็พร้อมกับการกุรบานการเสียสละเราทำทั้งหมดเพื่อหวังความเมตตาของอัลเลาะห์ तो अल्लाह इसको हिदायत देंगे। อัลเลาะห์จะให้ฮิดายะห์ जब अल्लाह इसको हिदायत दे देंगे तो इसका जितना बड़ा मैदान मेहनत होगा उसमें भी हिदायत भर देंगे। นะครับตัวนี้เมื่อตะอาลาให้ฮิดายะห์มากมายเท่าไหร่ก็ตามนะครับเราจะเป็นสาเหตุให้คนอื่นได้รับฮิดายะห์ไปด้วย और जितने लोगों को अल्लाह इसको हिदायत का जरिया बनाएंगे उन सबको इसके साथ जन्नत में करके जन्नत में दाखिल फरमाएंगे। แล้วก็มากมายเท่าไหร่ก็ตามที่เราเป็นสาเหตุให้คนอื่นได้รับฮิดายะห์เขาเหล่านั้นเลยที่เราจะเป็นสาเหตุให้รับเข้าสวรรค์กับเราด้วย इस उम्मत का अकेले जन्नत में जाना इस उम्मत की तौहीन है। พี่น้องที่รักครับการอุมมะห์อันนี้ไปสวรรค์คนเดียวนั่นคือการที่เรานั้นกำลังทำความเสื่อมเกียรติกับเกียรติของอุมมะห์นี้อยู่ इसलिए ये उम्मत हजारों लाखों को साथ लेकर जन्नत में जाएगी। เพราะว่าอุมมะห์นี้มีความสามารถที่จะพาคนเป็นพันๆเป็นหมื่นๆเข้าสวรรค์ ये कब होगा? เมื่อไหร่ล่ะสิ่งนี้จะเกิดขึ้น ये उस वक्त होगा जब ये उम्मत दाई बनकर चलेगी और दाई बनकर मरेगी। นะครับเมื่ออุมมะห์นี้ขณะที่เป็นอยู่ก็เป็นไดอีขณะที่ตายก็เป็นไดอี फिर अल्लाह इसकी मेहनत को, इसकी कोशिश को, इसके मुजाहिदे को, इसकी कुर्बानी को, इसकी दावत को हिदायत का जरिया बनाए। อัลเลาะห์ตะอาลาก็จะเอาการกุรบานของเขาการดาวะห์ของเขาการเสียสละของเขาเป็นสาเหตุของฮิดายะห์ इसलिए हर एक नियत कर ले इंशाअल्लाह
मैं अल्लाह से हिदायत चाहता हूँ। ตัวนี้ทุกคนเนียดนะครับว่าเราเนี่ยต้องการฮิดายะห์ของอัลลอฮฺตะอาลา वरना दीन की मेहनत करके भी हिदायत से महरूम हो जाओ। ถ้าไม่นั้นเราทำงานศาสนาอยู่แต่เราจะถูกหักห้ามจากฮิดายะห์ सबसे पहले हिदायत की तमन्ना हो और तलब हो। อันดับแรกก็คือมีความต้องการในฮิดายะห์ दूसरे उस पर खूब मुजाहिदा और कोशिश और मेहनत की जाए। แล้วก็กับคนอื่นเรานี่พยายามอย่างเต็มที่ तीसरे अल्लाह से रो रो करके दुआएं मांगी อัน जाए ดับที่สามก็คือร้องขอจากอัลลอฮฺตะอาลา तो अल्लाह उसको हिदायत देगा। อัลลอฮฺก็จะให้ฮิดายะห์ किसी दुआ का मांगना फर्ज और वाजिब नहीं है, นะครับการดุอานะครับการดุอาถึงแม้จะไม่ใช่ฟัรดูไม่ใช่วาญิบ लेकिन हिदायत इतनी कीमती दौलत है कि इसका मांगना फर्ज और वाजिब है। นะครับแต่ว่าการขอในฮิดายะห์เนี่ยมันกลายเป็นฟัรดูเป็นวาญิบไปแล้วด้วยความสำคัญของฮิดายะห์ रोजाना हर नमाज में पढ़ते हैं इहदिना सिरातल मुस्तकीम। किसी के नजदीक सूरा फातिहा पढ़ना वाजिब है और किसी के नजदीक फर्ज है। นะครับเพราะว่าในละหมาดของเรานะครับการอ่านอิฮดินัสซิรอตัลมุสตะกีมนะครับบางสำหรับบางคนนะครับเป็นวาญิบบางคนเป็นฟัรดูเพราะเราต้องอ่านในละหมาด हम नमाज में उनका रास्ता मांगते हैं जिन पर अल्लाह ने इनाम किया है, यानी नबियों का रास्ता, सिद्दीकीन का रास्ता, सोहदा और सालिहीन का रास्ता हम अल्लाह से मांगते हैं क्योंकि अल्लाह ने उन पर इनाम किया है। นะครับในละหมาดเราขอเส้นทางนะที่อัลลอฮฺตะอาลาทรงให้รางวัลกับเขาแล้วนะครับอัมบิยะชูฮะดะซิดดีกีนซอลีฮีนทำไมเราต้องขอล่ะเพราะคนเหล่านั้นอัลลอฮฺตะอาลาได้ให้รางวัลกับเขาแล้ว हिदायत किसको कहते हैं? ฮิดายะห์คืออะไรล่ะ हिदायत जब दिल में किसी के आ जाती है तो उसको अच्छे अमल में नफा दिखाई देता है और बुरे अमल में नुकसान दिखलाई देता है। अगर ये कैफियत उसके अंदर पैदा हो गई है या हो रही है तो समझे मुझे हिदायत मिल रही है। นะครับฮิดายะห์ก็คือเมื่อฮิดายะห์เกิดขึ้นในหัวใจของผู้ใดนะครับสิ่งที่ดีเขาจะเห็นความดีในนั้น สิ่งที่ชั่วเขาจะเห็นความชั่วในนั้น ถ้าเกิดความรู้สึกนี้มันเกิดขึ้นนะครับก็ให้เราเนี่ยมีความเข้าใจว่าอาลามัตของฮิดายะห์กำลังเกิดขึ้นแล้ว अगर ये कैफियत नहीं पैदा हो रही है तो ये समझ ले मुझे हिदायत नहीं मिली है, मैं गुमराही के साथ चल रहा हूँ। ถ้าความรู้สึกนี้ยังไม่เกิดขึ้นนะครับให้เรามั่นใจเลยว่าฮิดายะห์ยังไม่เกิดกับเราตอนนี้อันตรายที่เรากำลังเดินหลงทางอยู่ इसलिए हर मुसलमान के लिए जरूरी है कि हिदायत की सच्ची तलब हर वक्त रखे। ตัวนี้เป็นสิ่งที่มีความจำเป็นกับคนมุสลิมนะครับที่ต้องการฮิดายะห์จริงๆเกิดขึ้นในเนียดของเรา दिल बदलेगा अमल बदलेगा, นะครับถ้าเกิดว่าหัวใจเปลี่ยนอามันก็เปลี่ยน अमल बदलेगा जिंदगी बदलेगी, ถ้าอามันเปลี่ยนชีวิตก็เปลี่ยน जिंदगी बदलेगी हिदायत आ जाएगी। นะครับชีวิตเปลี่ยนนะครับฮิดายะห์ของเราก็จะถูกหักห้ามจากเรา इसलिए हिदायत आदमी के दिल में उतरती เพราะว่าฮิดายะห์เนี่ย वो अल्लाह से होने का और अल्लाह से पलने का, अल्लाह की कुदरत से काम बनने का यकीन तमाम कायनात से ज्यादा उसके दिल में पैदा हो जाए। นะครับถ้าเกิดฮิดายะห์ในหัวใจการยากีนว่าทั้งหมดมาจากอัลลอฮ์อัลลอฮ์ตะอาลาเป็นผู้ทำทั้งหมดจากสิ่งนอกจากอัลลอฮ์ก็จะเกิดขึ้นในหัวใจด้วย अगर चीज से होने का यकीन है और अल्लाह से होने का यकीन नहीं है तो ये गुमराह है। ถ้ายากีนไม่ได้ยากีนต่ออัลลอฮ์ยังไม่เกิดขึ้นในหัวใจเรากำลังหลงทางอยู่ चीजों से ज्यादा, अपने असबाब से ज्यादा, अपनी मेहनत से ज्यादा, अपने कारोबार से ज्यादा, अपनी औलाद से ज्यादा हर आदमी के दिल में आ जाए करने वाला अल्लाह है, देने वाला अल्लाह है, खिलाने वाला अल्लाह है, पालने वाला अल्लाह है, सब कुछ अल्लाह के कब्जे कुदरत में है। हम अल्लाह के सिवा और अल्लाह के अलावा और अल्लाह के बगैर कुछ नहीं कर सकते हैं। นะครับมากกว่าลูกหลานเรานะครับมากกว่าตัวเราเองมากกว่าทรัพย์สินเรามากกว่าการค้าขายเรามากกว่าทุกสิ่งทุกอย่างก็คืออยู่ในกำมือของอัลลอฮฺตะอาลาอัลลอฮฺตะอาลามีความสามารถกุดรตของอัลลอฮฺตะอาลาสิ่งนี้แหละนะครับยากีนให้เกิดขึ้นใน इसलिए हम सारे के सारे जो अल्लाह के रास्ते में निकल रहे हैं, याद रखना मेरी बात को, ईमान सीखने के लिए निकल रहे हैं। ตัวนี้นะครับเราทั้งหมดเป็นหนทางของอัลลอฮฺตะอาลาจำไว้ดีนะครับคำพูดของฉันเราไปเพื่อที่จะเรียนอีหม่าน ईमान सा हुआ अपने आप को मत समझना। อย่าเข้าใจว่าเราเนี่ยเป็นผู้ที่อีหม่านแล้วเรียนอีหม่านแล้ว हमारे पास न नबियों वाला ईमान है न सहाबा वाला ईमान है। นะครับเรายังไม่มีอีหม่านแบบอัมบิยะห์ไม่มีอีหม่านแบบซอฮาบะห์ हमको ईमान सीखना है เราเรียนอีหม่านของซอฮาบะห์ और सहाबा ने जो ईमान सीखा है दो तरीके से सीखा है। แล้วก็ที่ซอฮาบะห์เรียนอีหม่านบนสองตอรีกอด้วยกัน एक तो दावत की मेहनत और दूसरे नबी की सोहबत। นะครับหนึ่งก็คือพยายามบนดะวะห์สองก็คืออยู่กับท่านนบี हम भी दावत के जरिए ईमान सीखेंगे เราเรียนนะครับอีหม่านด้วยกับดะวะห์ और औलिया अल्लाह और उलमा की सोहबत में भी जाया करेंगे। นะครับแล้วก็เราเนี่ยไปหาเอาลิยะห์ของอัลลอฮ์ไปหาอุลามะห์
और अपने आप की कारगुजारी सुनाते रहेंगे। แล้วก็บอกกับเขากับกุซารีให้เขาฟังด้วย कारगुजारी सुनने से भी सुनाने से भी ईमान बढ़ता है นะครับการกุซารีการกระทำของเราอีหมานก็จะเพิ่มด้วย और काम का सही तरीका उसकी जिंदगी में आता है แล้วก็งานของเราจะถูกต้องด้วย और काम कितना ही भी कर लेगा अपने काम में अपने आप को कोताह समझेगा นะครับแล้วก็งานจะยิ่งเพิ่มไปเท่าไหร่เราก็ยังคิดว่าเรายังบกพร่องอยู่ काम करने से हिदायत नहीं मिलती นะครับฮิดายะห์ไม่ได้มาจากการทำงาน हर काम में कोताही तलाश करने से हिदायत मिलती นะครับแต่ฮิดายะห์จะได้เนื่องจากเราหาข้อบกพร่องของเราในการทำงาน अच्छा से अच्छा काम करो फिर भी उसमें नुक्स निकालो कि जैसा इसका हक था वैसा नहीं कर सकते ถึงแม้งานที่เราทำจะดีเท่าไหร่ก็ตาม เราก็พยายามที่จะหาข้อบกพร่องในงานนะครับด้วยกับการหาข้อบกพร่องของงานที่เราทำนี่แหละเราจะได้รับฮิดายะห์ तब हिदायत मिलेगी นะครับเราจะได้รับฮิดายะห์ इसलिए किसी काम को मेरे दोस्तों करने के बाद ये फारिग हम नहीं हो गए अभी तो हम सीख रहे हैं और मौत तक सीखते सीखते खुदा के पास जाएंगे ตัวนี้หลังทุกๆการทำอามัลการทำงานของเราไม่ได้ว่างนะครับเพราะเรากำลังเรียนอยู่ตัวนี้ผู้ที่เรียนก็ต้องทำจนถึงวันตาย सीखते सीखते मर जाएंगे तो क़यामत के मैदान में नबियों के साथ और सहाबा के साथ अल्लाह हशर कर देगा นะครับอินชาอัลลอฮ์ด้วยการที่เราเนี่ยทำด้วยกับการที่เราทำเนียดเรียนจนถึงวันตาย ในวันฮะชัรนะครับเราจะได้อยู่ร่วมกับนะครับท่านนบีและก็บรรดาซอฮาบะห์ इसलिए हम सीखने वाले हैं เพราะด้วยนี้เราเป็นคนเรียนนะครับ सिखाने वाला अल्लाह है นะครับผู้ที่สอนคืออัลลอฮฺตะอาลา हमारे मेहनत पर हमारे मुजाहिदे पर हमारी कुर्बानी पर अल्लाह सिखाएगा นะครับการพยายามของเราการมุจาฮะดะห์การกุรบานอัลลอฮฺจะเป็นผู้สอน दिल में हिदायत का नूर अल्लाह लाएगा นะครับฮิดายะห์ในนูรของฮิดายะห์ในหัวใจอัลลอฮฺจะใส่ให้ हिम्मत और बड़ाई का यकीन अल्लाह पैदा นะครับ करेगा การจะกินต่ออัลลอฮฺอัลลอฮฺจะสร้างให้ अपने हुक्मों पर चलाने की ताकत अल्लाह पैदा พ करेगा ลังของการเดินบนหุกุมอัลลอฮฺจะประทานให้ अपने नबी के तरीकों का दीवाना और तरीकों का इत्तिबा करने वाला अल्लाह पैदा करेगा นะครับความรักในสุนนะนบีการเดินบนสุนนะนบีอัลลอฮฺจะประทานให้ในหัวใจ इसलिए अल्लाह के रास्ते में मोहताज बनकर निकलेंगे फकीर बनकर निकलेंगे ตัวนี้เราไปเดินทางของอัลลอฮ์นะครับด้วยกับเนียดที่ว่าเราเป็นคนที่ต้องพึ่งพาเป็นฟะกีร सीखने वाला बनकर निकलेंगे सिखाने वाला बनकर नहीं นะ निकलेंगे ครับเราไปด้วยกับการที่เราเนียดว่าเป็นคนเรียนไม่ใช่เป็นคนสอน सीखने वाले की गलती हो जाएगी अल्लाह माफ कर देगा คนที่เรียนถ้าผิดพลาดอัลลอฮ์มาอภัยครับ जो अपने आप को सिखाने वाला समझेगा उससे गलती होगी तो उसकी माफी नहीं होगी แต่คนที่เข้าใจว่าตัวเองสอนถ้าเกิดว่าผิดอัลลอฮ์ตะอาลาไม่มาอภัย इसलिए हम तालिब इल्म बनकर चलेंगे ตัวนี้เราเป็นคนที่ตอเลมอิลิมก็คือต้องการความรู้ गलती होती रहेगी अल्लाह माफ करता रहेगा ถ้าผิดพลาดอัลลอฮ์มาอภัย अगर हमने अपने आप को मौलिम समझ लिया हम तो अपने आप को सीखने वाला नहीं सिखाने वाला समझ लिया तो कोई भी गलती होगी तो माफी नहीं होगी ถ้าเกิดว่าเราเข้าใจว่าเราเป็นคนสอนแล้วเป็นมุอัลลิมแล้วถ้าผิดพลาดนะครับไม่มีการอภัย इसलिए साहबा कभी भी नहीं समझते थे मैं इस काम का आलिम बन गया ตัวนี้ซอฮาบะห์ไม่มีใครเลยที่จะมีความเข้าใจว่าในงานนี้ฉันเนี่ยอาลิมแล้ว हमेशा इस काम को सीखने के लिए साहबा निकले ซอฮาบะห์ไปเดินทางของอัลลอฮ์เข้าใจว่าฉันเป็นผู้ที่เรียน और हिदायत हासिल करने के लिए निकले แล้วก็ไปเพื่อที่จะหาฮิดายะห์ और रोते हुए दुनिया से गए แล้วก็ไปจากดุนยาด้วยสภาพที่ร้องไห้ कि जैसा ईमान बनाना चाहिए था जैसा ताल्लुक में अल्लाह पैदा करना चाहिए था जैसा गुनाहों से बचना चाहिए था जैसे नेकियों को करना चाहिए था उसका हक अदा नहीं हुआ นะครับซอฮาบะห์ไปจากดุนยาโดยคิดว่าฮักที่จะให้กับอัลลอฮ์นะครับความดีที่จะทำให้สมบูรณ์ความชั่วที่จะหลีกหางให้สมบูรณ์ฉันยังไม่ได้ถึงฮักของมันเลย इसलिए हम सारे के सारे हिदायत के और दीन के मोहताज हैं ตัวนี้เราทุกคนจำเป็นต้องการฮิดายะห์ इसलिए 4 महीना 40 दिन के लिए निकल रहे हैं ताकि अल्लाह को हमारा निकलना पसंद आ जाए अल्लाह को हमारी मेहनत पसंद आ जाए अल्लाह को हमारी कुर्बानी पसंद आ जाए अल्लाह को हमारा ये रास्ता पसंद आ जाए ताकि अल्लाह हमको हिदायत दे दे ตัวนี้นะครับเราไป44 เดือนให้อัลลอฮ์นั้นพอพระทัยรักในการเสียสละของเรานะครับการเหน็ดเหนื่อยของเราเพื่ออัลลอฮ์จะรักกับเราแล้วก็ให้ความดีกับเรา इसलिए अल्लाह के रास्ते में निकलते 4 चीजों में वक्त लगाएंगे ตัวนี้เป็นหนทางของอัลลอฮ์นะครับกับ4งานเราให้เวลา इसके अलावा की चीजों में बहुत कम वक्त लगाएंगे बकदर जरूरत वक्त लगाएंगे फालतू वक्त नहीं लगाएंगे अगर ज्यादा वक्त लग गया तो अल्लाह से तौबा और माफी मांगेंगे นะครับตัวนี้นอกจาก4สิ่งนี้นะครับเราพยายามที่จะให้เวลาให้น้อยที่สุดนะครับนะเพราะว่าเป็นความจำเป็นแต่ว่าให้น้อยที่สุดแต่ถ้าเกิดว่านอกเหนือจาก4สิ่งนี้เราให้เวลากับมันเยอะนะครับให้เราขออภัยโทษจากอัลลอฮฺตะอาลา सबसे ज्यादा वक्त ईमान की दावत में लगाएंगे อันดับที่1ก็คือในเรื่องของดาวะห์อีหม่าน और कम से कम 4 घंटा दावत देने में लगाएंगे แล้วก็อย่างน้อยก็คือ4ชั่วโมงต่อ1วัน और हर साथी से दावत दिलवाएंगे นะครับเราให้ทุกคนเนี่ยเป็นผู้ที่พูดดาวะห์ ताकि हमारा हर साथी दाई बन जाए เพื่อให้ทุกคนเนี่ยเป็นดาอี गश्त 5 मरतबा रोजाना गश्तों में นะ जाएंगे ครับกัชในแต่ละวันทำ5กัชด้วยกัน और बदल बदल के साथियों को मुतकल्लिम बनाएंगे แล้วก็ให้ทุกคนเป็นมุตตะกะลิมเปลี่ยน
ताकि हर साथी दाई बन जाए। เพื่อทุกคนเนี่ยเป็นดาอี पहला गज खुसूसी गज होगा। กัชแรกคือกุซูซีกัช ये खुसूसी गज जब जमात मस्जिद में दाखिल होगी तो फौरन ये काम करेगी। นะกุซูซีกัชเมื่ออย่ามาไปถึงมัสยิดนะครับทำกุซูซีกัชเลย खुसूसी गज 3 आदमियों के पास जाया जाएगा। กุซูซีกัชไปหา3 บุคคลด้วยกัน एक तो पुराने जिम्मेदार साथियों के पास जाकर उनको दावत देकर नकद अपने साथ लाओगे और उनके साथ मिल करके मशवरा 24 घंटे का बनाओगे। หนึ่งก็คือไปหาคนเก่าๆคนรับผิดชอบ แล้วก็พาเขาเกสมามัสยิดเลยเพื่อจะมุชอเราะห์กับเขานะครับในงานของวันนั้น दूसरी मुलाकात वहाँ के उलमा और मशाइख से करेंगे। นะครับอันดับที่ 2ก็คือไปกุซูซีไปเยี่ยมนะครับอุลามะ उनका वक्त मालूम कर लेंगे แต่ว่าต้องถามเวลาก่อน किस वक्त में खाली मिलेंगे। ว่าเวลาไหนที่เขาว่าง उस वक्त में जाकर उनसे मुलाकात करके उनसे दुआ की दरख्वास्त करेंगे। ไปตอนที่เขาว่างนะครับแล้วก็ไปขอดุอาจากเขา और अगर वो हमारी तरफ मुतवज्जे होते हैं और हमसे कुछ सुनना चाहते हैं तो जहाँ जहाँ जिस गांव से जिस इलाके से काम करके हम आए हैं उसकी कारगुजारी सुनाएंगे। นะครับแต่ถ้าเกิดว่าเขาเนี่ยมีความสนใจในคำพูดของเราในการมาเยี่ยมของเราเราก็การกุซารีงานของเราให้กับเขาฟังเพิ่มขึ้นไปอีก उलमा के पास दावत देने के लिए से नहीं जाएंगे, แล้วเราไปหาอุลามะอย่าไปด้วยกับเนียที่จะไปด่าวะห์ हम उनकी दुआ लेने के लिए जाएंगे เราไปเพื่อที่จะไปเอาดุอาจากเขา और इस तरह से मुलाकात करेंगे कि उनके अंदर सुनने की तलब पैदा हो जाए। นะครับเราไปหาเขาไปเยี่ยมเขานะครับเราทำให้เขาเนี่ยมีความรู้สึกอยากที่จะฟังคำพูดของเรา कारगुजारी इस तरह से सुनाएंगे कि उनका दिल मुतवज्जे हो जाए นะครับเราการกุซารีงานที่เราทำจนกระทั่งว่าหัวใจเขาเนี่ยมีความอยากที่จะฟังต่อไป और इस काम के करने की तरफ उनका दिल आमादा हो जाए นะครับแล้วก็เขาเนี่ยมีความอยากที่จะร่วมในงานนี้ด้วย और न करने की वजह से अपने आप को कोताह समझें। करना तो हमें चाहिए था, ये बेचारे भोले भाले लोग कर रहे हैं। แล้วก็ให้เขาเนี่ยมีความรู้สึกว่าจริงๆแล้วงานอันนี้เนี่ยนะฉันนี่แหละเป็นสิ่งที่สมควรที่จะทำนะแต่ว่าด้วยกับการที่ฉันไม่ทำก็เลยต้องเป็นคนอาวามที่ทำแทน दूसरे उस गांव में जो चौधरी लोग हैं, प्रधान हैं या मालदार हैं, उनके पास जाएंगे, उनका तासुर लेकर नहीं जाएंगे, तासुर तो अल्लाह का पैदा करेंगे। นะครับอันดับที่3นะครับที่เราจะไปหาก็คือคนที่มีตำแหน่งมียศมีเกียรติมีความร่ำรวยในหมู่บ้านเราไปด้วยกับการที่เราเนี่ยไม่ไปเอาผลสะท้อนกับเขานะครับแต่เราไปเนื่องจากเอาผลสะท้อนของอัลลอฮฺตะอาลาไปให้กับเขา उन सारे लोगों से बेगरज होकर अल्लाह के लिए सच्ची तलब के साथ दावत देंगे นะครับเราไปหาเขาด่าว่าเขาด้วยกับการที่เราเนี่ยไม่ได้หวังจากเขาแต่เพื่ออัลลอฮฺตะอาลาจริง ताकि वो अल्लाह के दीन की तरफ मुतवज्जे हो ๆ जाए นะครับเพื่อจะให้เขาเนี่ยนะตะวะยุกับงานศาสนา और उनकी तश्कील कर सकते हैं। แล้วก็ตัชกีนเขาได้ด้วย खुसूसी लोगों में से जिनसे भी मिलेंगे उनकी तश्कील कर सकते हैं सिवाय उलमा के राम के। นะครับคนเขาวัดในเรื่องของดุนยาตัชกีนเขาได้แต่ว่าอุลามะนี่เราไม่ตัชกีนนะครับ और अपनी मस्जिद के 24 घंटे का निजाम हर एक को बताएंगे แล้วก็บอกนะครับทุกคนเกี่ยวกับระบบ24 ชั่วโมงของเราในมัสยิดด้วย ताकि जिसको जिस वक्त में फुर्सत मिले वो हमारे पास मस्जिद के अमाल में आ जाए। นะครับเพราะว่าถ้าเขาได้ฟังนะครับโปรแกรมของเราเขาว่างตอนไหนเขาก็จะได้ร่วมกับเรา तीसरे वहाँ के मालदारों से और वहाँ के दुकानदारों से और वहाँ के खवास से मुलाकात करेंगे นะครับเราไปเยี่ยมฟาวาสนะครับไปเยี่ยมเจ้าของร้านไปเยี่ยมคนที่มีธุรกิจในพื้นที่ ये खुसूसी मुलाकात इसलिए की जाती है ताकि हमारे और बस्ती वालों के दरमियान की अजनबियत और दूरी खत्म हो जाए और एक दूसरे से ताल्लुकात पैदा हो जाए นะครับการกุซูซีเพื่ออะไรล่ะเพื่อที่จะทำให้ความแปลกหน้าระหว่างจามัดกับคนในพื้นที่นี้หมดไปความสนิทสนมเกิดขึ้น आज हम लोग खुसूसी मुलाकातें नहीं करते วันนี้เราไม่ค่อยทำกุซูซีกัช जिसकी वजह से खुसूसी लोग खास लोग अहम लोग जमातों में नहीं निकल पा रहे हैं ด้วยกับการที่เราไม่ทำสิ่งนี้นะครับคนกุซูซีคนโค้ชคนแบบพิเศษเนี่ยนะเลยไม่ค่อยได้อยู่กับงาน इसलिए उनसे जरूर मुलाकात की कोशिश की जाए วันนี้เราพยายามที่จะไปกุซูซีนะครับ तो इंशाअल्लाह हमारा काम मुश्तरक हो जाएगा और अमूमी हो जाएगा ด้วยกับการที่เราทำสิ่งนี้งานก็จะเป็นงานอุมุมิยัตคนจะทำด้วยกันหมด हमारे यहाँ तो खुसूसी को भी अमूमी बनाना है นะครับงานของเรานะครับทำให้กุซูซีกลายเป็นอุมุมีด้วย जितना हम अमूमियत के साथ सबको लेकर चलेंगे उतना ही ये काम असर अंदाज होता चला นะ जाएगा ครับมากมายเท่าไหร่ที่เราทำงานอันนี้ให้เป็นระบบของอุมุมีก็คืออยู่ร่วมกันงานก็จะมีผลสะท้อน उलमा किराम को भी अमूमियत पर लाएंगे นะครับเราก็พยายามที่จะให้อุลามะมาอยู่ในอุมุมีด้วยคืออย่างร่วม जब กั से น उलमा किराम अपने आप को खवास में शुमार करने लगे तो उन्होंने अवाम के पास जाना छोड़ दिया นะครับเพราะว่าเมื่อนะอุลามะนะเขาได้คิดว่าตัวเองเนี่ยเป็นอีกกลุ่มหนึ่งโค้ชไปก็เลยทำให้ห่างจากคนอาวามไง और गलत मिसाल देने लगे कि उलमा तो कुआं की तरह से है,
प्यासा कुएं के पास आएगा, कुआं क्यों जाएगा प्यासे के पास? นะครับวันนี้เนื่องจากไม่ได้มีความคิดในเรื่องของอุมูมีทำให้อุลามะเนี่ยเขาคิดว่าเนี่ยเขาเนี่ยเป็นบ่อคนที่หิวน้ำก็ต้องมาหาบ่อสิ हालांकि बिल्कुल गलत मिसाल है। ทั้งที่ว่านี่ตัวอย่างนี้ผิดนะครับ हदीस में तो उलमा की मिसाल बादल की तरह दी गई। นะเพราะตัวอย่างจริงๆของอุลามะก็คือเหมือนกับเมฆที่ให้น้ำฝน बादल हर जगह जाता है เมฆที่ให้น้ำฝนนี่ไปทั่วครับ और हर एक पर बरसता है, นะตกบนทุกคนเลย किसी को नहीं छांटता कि ये गरीब है, ये अमीर है, ये आलिम है, गैर आलिम है, नहीं, हर एक को नफा पहुंचाता। นะครับเมฆนะที่มีน้ำฝนไม่ได้เกี่ยวว่าจะจนจะรวยจะรู้หรือไม่รู้แต่ว่าฝนนี่ตกให้หมดเลย इसी तरह से उलमा किराम भी बादल की तरफ से ตัวนี้อุลามะก็เหมือนกับเมฆที่มีฝน हर एक को नफा ต้อง पहुंचाएंगे, ให้ประโยชน์กับทุกคน अपने इल्म से हर एक को फायदा पहुंचाएंगे, ต้องเอาอินมูของตัวเองให้กับทุกคน अपने इल्म की तरफ हर एक को खींचेंगे นะครับต้องดึงทุกคนมาสู่อินมูด้วย ताकि इस इल्म का नफा अमूमी तौर से हर उम्मती को मिलने लगे। เพื่อที่จะให้อิเลมของตัวเองนะครับให้ประโยชน์กับอุมูมียะห์ अगर उलमा किराम अपने इल्म में बुखल करेंगे और आवाम तक नहीं पहुंचाएंगे तो अल्लाह के आन की सख्त पकड़ होगी। นะครับถ้าเกิดว่าอุลามะนะครับหวงความรู้ตัวเองไม่ได้ให้กับอุมูมียะห์ไม่ได้ให้กับผู้คนนะครับจะเป็นการจับที่หนักจากอัลลอฮฺตะอาลา वो लोग जब नबी इस बात के मोहताज हैं, एक एक आदमी के पास जा रहे हैं, पैदल जा रहे हैं, जंगल में है तो जंगल में जा रहे हैं, खेत में है तो खेत में जा रहे हैं और जा करके उसको अपनी बात कह रहे हैं। นะครับขณะว่านบีของพวกเรานะครับยังไปหาผู้คนในตลาดในป่าในสวนนะครับเพื่อที่จะเอาสิ่งที่ท่านนบีรู้เนี่ยไปให้กับผู้คน इसलिए हम उलमा किराम, अल्लाह हमें माफ फरमाए, हम अंबिया से बड़े नहीं हो सकते। โดยนี้นะครับพวกเราอุลามะนะครับขออัลเลาะห์ตะอาลามาอาฟให้กับพวกเราด้วยเรานี่ไม่ได้ยิ่งใหญ่กว่าท่านรอซูลุลลอฮ์เลยครับ हम साहबा से बड़े नहीं हो सकते, เราไม่มีทางที่จะใหญ่กว่าซอฮาบะห์ได้ इसलिए हमें भी हर एक उम्मती के पास जाकर ईमान यकीन की दावत देना है। ตัวนี้เราก็จำเป็นที่จะต้องไปหาอุมมะห์แล้วก็พูดด่าว่าพูดยากินกับพวกเขา तो इंशाअल्लाह हमारा इल्म तरक्की करेगा, นะด้วยทำสิ่งนี้อินมูเราจะยิ่งพัฒนา हमारा अमल तरक्की करेगा, อามานเราจะยิ่งพัฒนา हमारी दुआएं में कबूलियत आ जाएगी การขอพูดในดุอาก็จะยิ่งเพิ่มขึ้น और हर एक उम्मती आपसे मोहब्बत करने แล้วก็ लगे อุมมะห์ก็จะยิ่งรักต่ออุลามะห์มากขึ้น और आपके सीने पर उस वक्त तक उम्मत का हाल नहीं खुलेगा जब तक कि उम्मत में नहीं फिरेंगे। แล้วก็นะเหตุการณ์ของอุมมะห์ยังไม่เข้ามาในหัวใจของอุลามะห์ตราบใดก็ตามที่อุลามะห์ยังไม่ได้ไปหาอุมมะห์ उम्मत में फिरना उलमा की सबसे असल जरूरत है। นะครับการไปหาอุมมะห์นะครับเป็นสิ่งที่มีความจำเป็นอย่างมากต่ออุลามะห์ जब उम्मत में उलमा फिरेंगे तो उम्मत के अहवाल सीनों पर खुलेंगे, उम्मत उलमा के दिल में नरमी आएगी, उम्मत की मोहब्बत आएगी और दुआ मांगने की तौफीक मिलेगी। นะครับถ้าอุลามะห์ไปหาอุมมะห์นะครับความรักในอุมมะห์ก็จะเกิดขึ้นความสงสารในอุมมะห์ก็จะเกิดขึ้นความที่ว่าจะคิดถึงอุมมะห์ก็จะยิ่งเพิ่มขึ้นด้วยนี้อุลามะห์ก็จะยิ่งดุอาให้กับอุมมะห์ उलमा के मुलाकात से अवाम के अंदर दीन के सीखने की सच्ची तलब पैदा हो जाएगी। นะครับการอุมมะห์นะครับไปหาอุลามะห์เพื่อจะเรียนศาสนานะครับอย่างแท้จริงจะเกิดขึ้นในตัวของอุมมะห์ इसलिए खुसूसी गश्त करना जरूरी है ตัวนี้กุตูซีกัชนี่จำเป็นครับ और रोजाना ये 3 आदमियों से मुलाकात करना जरूरी है। ตัวนี้ทุกๆวันกุตูซี3บุคคลประเภทนี้ให้ทำทุกวันครับ तो इंशाअल्लाह जमात के अंदर ताकत पैदा हो जाएगी นะครับอินชาอัลลอฮ์ในจมัดจะมีพลัง और हर जमात का आदमी दावत देने की सलाहियत पैदा हो जाएगी। นะครับแล้วก็คุณสมบัติในการพูดดาว่าจะเกิดขึ้นในทุกคนในจมาอะห์ इसलिए खुसूसी गश्तों का भी एहतमाम करना है। ตัวนี้รักษากุตูซีกัชด้วย इसके अलावा तालीमी भी गश्त करेंगे, นะครับหลังจากนั้นก็ตาลิมีกัช इसके अलावा तश्कीली भी गश्त करेंगे, ตัชกีลีกัช इसके अलावा अमूमी भी गश्त มี करेंगे, อุมูมีกัช इसके अलावा उसूली भी गश्त करेंगे। แล้วก็มีอุซูลีกัช इस तरह से रोजाना 5 गश्तों का एहतमाम करेंगे ตัวนี้ทุกวันรักษา5กัช और 5वां गश्त उस वक्त तक नहीं पूरा होगा जब तक नकद जमात नहीं निकालोगे। นะครับแล้วก็แน่นอนเหลือเกินทั้ง5กัชนี้จะสมบูรณ์ก็ต่อเมื่อมีจมัดแก๊สเกิดขึ้น इसलिए नकद जमात निकालने की मेहनत हर एक साथी को करनी होगी। ตัวนี้ทุกคนในจมัดต้องพยายามที่จะแก๊สจมัด नकद जमात निकालने का इरादा करोगे तो मेहनत वजूद में आएगी, นะครับการพยายามแก๊สจมัดจะไม่เกิดขึ้นถ้าอันดับแรกเราไม่เนียดที่จะแก๊สจมั वरना ด अपना मामूल वाला अमल कर लोगे और समझोगे कि हमने काम पूरा कर दिया। ถ้าไม่อย่างนั้นเราก็จะทำอามานปกติของเราทุกๆวันแล้วก็คิดว่าเราเนี่ยสมบูรณ์แล้วในงาน मामूल ของ वाला เรา अमल क्या है? रोजाना तालीम कर लोगे, นะครับงานที่ทำทุกวันก็คืออะไรล่ะก็คือตาลิม तालीमी गश्त भी थोड़ा बहुत कर लोगे ทำตาลิมีกัสสักหน่อย और तश्कीली गश्त भी थोड़ा बहुत कर लोगे ทำตัชกีลีกัสสักหน่อย
और इज्तिमाई गश्त भी कर लोगे, แล้วก็ทำอุมีกัสสักหน่อย अमूमी गश्त भी कर लोगे। ทำอุมีกัสสักหน่อย मेरे दोस्तों, ये खाना पूरी वाला गश्त नहीं है। ये गश्त तो अहमियत रखता है, ताकत रखता है, खूबी रखता है, हिदायत रखता है। इसको तलब के साथ और तलब के साथ, सच्ची फिक्र के साथ, मुजाहिदे के साथ करने की जरूरत है। ตัวนี้กัชเหล่านี้นะครับเป็นกัชที่มีพลังไม่ใช่ว่ากัชที่จะทำให้เราไม่ใช่ว่ากัชที่จะทำให้มันผ่านให้มันพ้นไปนะครับแต่ว่าทั้งหมดนะครับพลังนะครับอีมานอะไรต่างๆเนี่ยอยู่ในกัชเหล่านี้แหละตัวนี้เราทำอย่างจริงจัง गश्त ही हमारे सीने को खोले นะครับด้วยกับกัชแบบนี้แหละนะครับจะเปิดหัวใจของเรา और उम्मत के अहवाल खुलते जाएंगे। แล้วก็จะเปิดนะครับให้เรารับรู้เหตุการณ์ของพี่น้อง वो उम्मत पर मेहनत का मैदान कायम होगा। นะครับเราก็จะมีพลังที่จะไปพยายามกับพี่น้อง उम्मत से मुलाकातों का मेहनत का मैदान कायम होगा। นะครับเราก็จะมีพลังที่จะไปเยี่ยมเยียนพี่น้อง उम्मत से मोहब्बत कायम होगी। และความรักกับพี่น้องจะเกิดขึ้น उम्मत से उम्मत की जरूरत का हाल खुलेगा। นะครับความที่เราจะรู้ในเหตุการณ์ของพี่น้องก็เกิดขึ้น इसलिए गश्तों का एहतमाम किया ตัว जाएगा। นี้ต้องรักษากัชครับ करोगे इंशाअल्लाह। จะทำนะครับอินชาอัลลอฮ์ आज जमातें गश्तों का एहतमाम नहीं करती, วันนี้พวกเราจมาดไม่ค่อยจะให้ความสำคัญกับกัช जिसके नतीजे में काम करने वाली बनकर नहीं आती। ตัวนี้คนทำงานก็เลยไม่มีความสามารถในงาน 30 साल चिल्ला देते देते हो गया, लेकिन अमीर बनने के लिए तैयार नहीं है। นะครับออก4 เดือนมาหลายครั้งแล้ว แต่ว่าไม่พร้อมที่จะเป็นอามิรนำจมาด क्यों? मेहनत से काम नहीं किया, เพราะว่าอะไรล่ะเพราะว่าขณะออกเนี่ยไม่ได้ทำงานแบบจริงจัง सीखने की नीयत से काम नहीं किया, ไม่ได้ออกไปเพื่อที่จะเรียนงาน तो आज तक अमीर बनने की सलाहियत नहीं रखता। ด้วยนี้จนถึงวันนี้ยังไม่มีความสามารถที่จะนำจมาดเองได้ ये 40 दिन ऐसा लगाओ कि हर एक अमीर बनाने के काबिल हो जाए। ตัวนี้เราออก40นะครับถ้าออก40ก็ทุกคนกลับมาสามารถที่จะเป็นอามิรนำจมาดได้ทุกคนเลย ये जब बनेगा जब हर काम हर एक से लिया जाएगा। นะครับเราจะเป็นได้ไงล่ะเมื่อทุกงานเราทำให้มันชำนาญ आज होता ये है, अल्लाह माफ फरमाए, जो आदमी खाना बनाना जानता है रोजाना उसी के नाम खिदमत में आता है। โดยนี้อัลลอฮฺตะอาลามาอาฟให้กับเราตอนนี้มันเป็นอย่างนี้แล้วครับถ้าเกิดว่าใครที่ทำอาหารเก่งก็เป็นตัวอ่านทั้ง40 วันเลย जो आज आदमी बयान करना जानता है उसका रोजाना बयान में नाम आ जाता นะ है। ถ้าคนหนึ่งบายันเก่งก็บายันทั้ง40 วันเลย बकिया साथियों का इस्तेमाल नहीं सोचा जाता। ไม่คิดเลยที่จะเอาคนอื่นมาทำงาน सब साथी तालीम में बैठ जाते हैं, นะคนอื่นก็ตะลิมฟังตะลิมไป तालीम भी एहतमाम से नहीं होती, แล้วก็ฟังตะลิมก็ฟังแบบไม่เอาจริงเอาจัง अदब के साथ बैठ कर नहीं होती। ไม่ได้ฟังด้วยกับมีอาดับ कुरान का सीखना सिखाना बहुत कम होता นะ है ครับเรียนอันกุรอานก็ไม่ค่อยเรียน और तालीम को 1 मरतबा 2 मरतबा पढ़ करके छुट्टी कर लेते นะครับ हैं। อ่านตะลิมก็อ่านน้อยๆแล้วก็หยุดตะลิมปิด हालांकि रोजाना 4 घंटे तालीम भी जरूरी है। ทั้งที่ว่าทุกๆวันนะครับตะลิม4 ชั่วโมงจำเป็น 4 घंटे दावत में लगाएंगे, 4 ชั่วโมงดะวะห์ हर साथी का दावत में इस्तेमाल करेंगे ให้ทุกคนดะวะห์ और 4 घंटे तालीम में लगाएंगे। นะครับแล้วก็4 ชั่วโมงตะลิม और तालीम में भी सीखने सिखाने में ज्यादा वक्त लगाएंगे। แล้วก็ในตะลิมก็ให้เวลาเรียนสอนด้วย कम से कम कुरान हर साथी का इतना सही हो जाए जितना नमाज में पढ़ा นะ जाता ครั है। บอย่างน้อยๆกุรอานของทุกคนถูกต้องเป็นกุรอานที่สามารถเอาไปละหมาดถูกต้องได้ कम से कम मोटी मोटी दुआएं जो सुन्नत और शरीयत के एतबार से हैं वो भी याद हो जाए, นะครับดุอา ताकि वक्तन वक्तन पढ़ने की आदत पड़ जाए। ดุอาที่จำเป็นก็พยายามที่จะเรียนด้วยเพื่อเราจะได้ใช้ประโยชน์ मसले मसाइल की भी तालीम हो जाए ताकि मसले मसाइल के साथ हमें अमल करना आ जाए। นะครับการเรียนในเรื่องมัสยิดก็ให้เกิดขึ้นด้วยเพื่อจะให้อามันเราถูกต้อง नमाज पढ़ना नहीं जानते हो तो बताओ नमाज कैसे कबूल होगी? นะครับถ้าละหมาดของเราไม่รู้ว่าจะละหมาดยังไง แล้วก็ละหมาดจะถูกกบูลได้ไง दो रकात नमाज में 300 से ज्यादा मसाइल हैं। นะครับแค่2 รอกาตละหมาดมีมัสละถึงเป็น300 กว่ามัสละ हम 300 क्या 10 मसाइल भी नहीं जानते हैं। นะครับอย่าว่าแต่300ไม่แต่3 มัสละเรายังไม่รู้เลย जब इल्मुल मसाइल के एतबार से अमल नहीं वजूद में आएगा तो कबूलियत का भी फैसला नहीं นะ होगा। ครับถ้าเกิดว่ามัสละในอามันเราไม่รู้นะครับอามันเราก็ไม่ถูกกบูล इल्मुल फजाइल से ज्यादा इल्मुल मसाइल की अहमियत है। นะครับมัสยิดอินมูมัสยิดเนี่ยมันมีความสูงกว่าอินมูฟดออินซะอีก इल्मुल मसाइल फजाइल तो जमात में निकल कर फजाइल अमाल मुंतखबादीत पढ़ने से आ जाएगा। นะครับในอินมูฟดออินเนี่ยเราไปออกจมาอะห์เราฟังตะลีมเราฟังคุณค่าต่างๆ เราก็รู้ लेकिन इल्मुल मसाइल इन किताबों के पढ़ने से नहीं แต่ आएगा। ว่าในของอินมูมัสยิดเนี่ยมันไม่อยู่ในกิตาบเหล่านี้ इल्मुल मसाइल उलमा की सोबत से आएगा। อินมูมัสยิดเกิดขึ้นเมื่อจากเราอยู่กับอุลามะ इसलिए एक एक मसाइल का ताल्लुक उलमा से है। ตัวนี้แต่ละมัสยิดนะครับต้องให้เชื่อมกับอุลามะ हम उनसे पूछ पूछ कर अमल करेंगे। อามันด้วยกับฐานกับอุลามะ अपनी नमाजों को जो 50 साल से पढ़ रहे हैं उसको भी उलमा को दिखाएंगे। นะครับไอ้ที่เราละหมาดมาแล้ว50 ปีแล้วเราก็ต้องโชว์ให้อุลามะเห็นด้วยว่าละหมาดนี่ आदमी ถึ एक งไหม कपड़ा लाता है तो 10 आदमियों को दिखलाता है
देखो 10 रुपया मीटर का लाया हूँ, कैसा कपड़ा है। นะครับเราเอาผ้ามาแค่10 เมตรเองไปซื้อผ้าใหม่ๆมาจากตลาดเราโชว์ให้คนในให้บ้านดูทั้งบ้านเลย10 คนก็โชว์ทั้ง10 คนเลย सोचो, एक जानवर खरीद के लाता है तो 10 आदमियों को दिखलाता है, พี่น้องที่นะครับแค่ผ้า10 เมตรเองเราโชว์ให้คนอื่นดูได้ लेकिन बचपन से 55 तक की नमाज पढ़ रहा है, एक दफा भी किसी को दिखाने की नौबत नहीं है। นะครับแล้วก็ละหมาดของเราละหมาดมาตั้งแต่เด็กๆแล้วทำไมที่จะไม่กล้าให้คนอื่นดูว่าละหมาดเราถูกหรือผิด इसलिए अमल के बारे में मुसलमान गफलत के साथ काम दे रहा है, ด้วยกับสิ่งเหล่านี้เลยทำให้เราเนี่ยหลงลืมพลั้งเผลอกับอามานของเราเอง इसलिए इसके अमल से जान निकल गई है, ด้วยนี้วิญญาณเลยออกจากอามานของเราไง रूह निकल गई है, นะครับพลัง कबूलियत निकल गई ขอ है। บุญก็ไม่มี अमल कर रहा है लेकिन इसकी जिंदगी नहीं बदल रही है। ทำอามานก็จริงแต่ว่าชีวิตไม่เปลี่ยน जब तक जिंदगी में तब्दीली न आ जाए तब तक अपने अमाल को मेहनत करते रहो। นะครับถ้าชีวิตเรายังไม่เปลี่ยนนะครับก็ต้องพยายามบนอามานให้ถูกต้องขึ้นไปอีก जिंदगी को तब्दील के लिए, जिंदगी को बदलने के लिए अमल किए जाते นะ हैं ครับเพื่อจะเปลี่ยนชีวิตต้องเปลี่ยนอามานให้มีพลัง ताकि हमारी जिंदगी में सुन्नत और शरीयत आ जाए। นะครับเพื่อจะให้ชีวิตเราเนี่ยมีสุนนะมีชาริยะห์ सुन्नत शरीयत नहीं आ रही है तो तुम्हारा अमल तुम्हारे मुंह पर मारा जाएगा। นะครับถ้าสุนนะชาริยะห์เราไม่ถูกต้องอามานเราก็จะเคลื่อนบนหน้าเรานั่นแหละ इसलिए इसको एहतमाम से सीखना है और एहतमाम के साथ उलमा की निगरानी में अमल करना ด้วย है। นี้ให้ความสำคัญกับการเรียนแล้วก็ให้ความสำคัญกับการไปถามอุลามะ आज उलमा की कदर नहीं की जा रही है วันนี้ไม่มีการให้เกียรติกับอุลามะ क्योंकि उलमा के पास नहीं जाया जा เพ रहा ราะ है। เราไม่ไปหาอุลามะไง जब तक उलमा की सोबत में नहीं बैठोगे इस इल्म की कदर नहीं पैदा हो। นะครับตราบใดที่เรายังไม่รักอุลามะไม่อยู่กับอุลามะนะครับการให้เกียรติกับความไม่เกิดขึ้น साहबा को तो अंबिया अता फरमा दिए นะครับที่ซอฮาบะห์อัลเลาะห์ตะอาลาประทานนบีให้ और बाद वालों को ताबीन अता फरमा दिए। นะครับหลังจากนั้นก็มีตะบีน हमारे जमाने में तो इस किस्म के लोग नहीं ใน हैं, สมัยเราไม่มีคนแบบนี้นะครับ लेकिन अल्लाह का शुक्र है हर जगह उलमा मौजूद แต่ हैं। ชุกรต่ออัลเลาะห์ตะอาลาทุกที่มีอุลามะ इसलिए उलमा की कदर की जाए ตัวนี้ให้เกียรติอุลามะ और उनकी खिदमत में हाजिर होकर एक एक मसाइल का इल्म सीखा นะครับ जाए। เราไปหาอุลามะเรียนแต่ละมัสอิลที่เราไม่รู้ हम उलमा के पास जाएंगे तो उलमा का इल्म बढ़ेगा और अपने इल्म पर मेहनत करेंगे और किताबें खोल कर देखेंगे, पता नहीं कब कौन सा मसला पूछते। นะครับเราไปหาอุลามะนะครับไปถามเขาก็จะมีความรู้สึกดีเขาก็จะสอนเราด้วยกับความจริงใจเปิดกิตาบให้เราดูมัสอิลต่างๆนะครับเราก็จะยิ่งเพิ่มขึ้น आज अवाम उलमा के पास नहीं जा रही है, जिसकी वजह से उलमा को भी अपने इल्म में सुस्ती पैदा हो गई। นะครับวันนี้เนื่องจากคนอาวามไม่ไปหาอุลามะเองก็เลยมีความเกียจคร้านในอิลมูตัวเอง वरना जब अवाम उनके पास जाती थी और मसले मसाइल पूछने के लिए जाती थी तो वो फिर किताबों का मुताला करते थे। เพราะอะไรล่ะเพราะว่าถ้าเกิดว่าคนอาวามไปหาอุลามะไปถามอุลามะก็จะมีความขยันขึ้นในการที่จะทบทวน और उनका ความรู้ इल्म ตัวเอง मुस्तहज़र हो जाता นะ था। ครับอิลมูของอุลามะก็จะยิ่งมีผลกระท जहाँ บ से जहाँ चाहे पूछ लो वो फौरन बता देते थे। นะครับเราไปถามอุลามะเขาเปิดหนังสือดูมุตละเขาก็จะตอบเราได้ अब फौरन नहीं बता पाते, นะครับเขาก็จะไม่รีบตอบกับเรา कहते भाई थोड़ी देर ठहरो जरा किताब देख लेते हैं। การหาความรู้ของเขาก็จะถูกต้องเขาบอกว่าเดี๋ยวรอก่อนนะฉันไม่ वो เปิดกิตาบ किताब ก่อน के मोहताज हो गए, นะครับเขาก็จะดูกิตาบ जिसकी वजह से सही सही इल्म आज हमें नहीं मिल रहा है। วันนี้เนื่องจากเราไม่ไปหาอุลามะเราเลยได้ความรู้ผิด इसलिए जब ज्यादा कसरत से उलमा के पास हम जाएंगे तो वो किताब देखकर एक एक मसले मसाइल को देखकर वो बिल्कुल तैयार रहेंगे, जब कोई आ जाएगा फौरन बता देंगे। ตัวนี้ถ้าเราไปหาอุลามะนะครับจะทำให้เขารู้สึกว่าฉันเนี่ยต้องเตรียมตัวอยู่ตลอดนะเขาก็จะเปิดหนังสือรอนะครับเวลามีคนมาถามก็จะได้ตอบได้ इसलिए खुसूसी गश्तों का एहतमाम करेंगे। ตัวนี้คุซูซีกัชต้องให้ความสำคัญ और तीसरे अब अपने तालीम 4 घंटे की करेंगे। แล้วก็ตะลีม4 ชั่วโมง 4 घंटे दावत में लगाएंगे, 4 ชั่วโมงดะวะห์ 4 घंटे इल्म के हल्के में लगाएंगे, 4 ชั่วโมงอยู่ในฮันก็อินไล 2.5 घंटे सुबह की तालीम होगी นะครับ2 ชั่วโมงครึ่ง और शाम ตะลี की มเช้า तालीम 1.5 घंटे की होगी। แล้วก็ในตอนเที่ยงชั่วโมงครึ่ง सुबह की तालीम में 3 बातें होंगी। แล้วเต็มช่วงเช้ามี3 เรื่องด้วยกัน एक तो कुरान का हल्का लगाएंगे ก็คือฮันก็กุรอาน और दूसरे किताबी तालीम करेंगे, 2 อ่านกิตาบ मुंतखब हदीस में से भी पढ़ेंगे, อ่านจากมุตะคอบด้วย फजाल अमाल से भी อ่าน पढ़ेंगे, คุณค่าอามันด้วย फजाल सदकात से भी อ่านคุณ पढ़ेंगे ค่าซอดาตอด้วย और दोपहर और उसके बाद 6 सिफात का मुज़ाकरा หลัง करेंगे। จากนั้นก็6 सिफत ये सुबह की तालीम में 3 बातें रोजाना ที่ होंगी ทุกวันตะลีมช่วงเช้า और शाम की तालीम में सिर्फ किताब पढ़ी जाएगी। ตะลีมช่วงบ่ายอ่านกิตาบอย่างเดียว जो किताबें पढ़ने से रह गई हैं वो शाम की तालीम में पढ़ेंगे นะครับกิตาบที่เราไม่ได้อ่านช่วงเช้าก็อ่านช่วงบ่าย और फजाइल अमाल और सदकात का एहतमाम แล้ว करेंगे ก็คุณค่าอามันคุณค่าซอดาก็อ่านด้วยนะครับ और मुंतखब हदीस भी पढ़ेंगे มุตะคอบก็อ่านด้วย
ताकि इन फजाइल का इल्म हमारे दिलो दिमाग में बैठ जाए เพื่อที่จะฟะดอเอลของอิลมูอยู่ในหัวใจเรา और फजाइल वाले इल्म के इस्तेदार के साथ अमल करने वाले बन जाए แล้วก็เราทำอามานด้วยกับรู้ในฟาดิลัตอามาน अमल में 3 बातों का होना जरूरी ใน है อามานมี3เรื่องจำเป็นนะครับ एक तो अमल में यकीन सही हो หนึ่งคือในอามานยากินถูกต้อง दूसरे अमल में तरीका सही हो สองตอริกอถูกต้อง और तीसरे अमल में नीयत सही हो สามเนียตถูกต้อง याद रखना इन 3 अमलों के बगैर कोई अमल कबूल नहीं นะครับ होता ถ้าไม่มี3สิ่งนี้อามานไม่ถูกกอบบุญนะครับ पहली यकीन सही हो หนึ่งยากินถูกต้อง दूसरे तरीका सही สอง हो ตอริกอถูกต้อง और तीसरे नीयत सही हो สามเนียตถูกต้อง यकीन हो कलमा वाला ยากินบนกะลิมะ अल्लाह की कुदरत वाला ยากินในกุดรัตของอัลลอฮ์ अल्लाह की सिफात वाला สีฟัตของอัลลอฮ์ अल्लाह के खजाने वाला บนกอซานะของอัลลอฮ์ मरने के बाद की जिंदगी कब्र और हशर जन्नत और जहन्नम वाला ชีวิตหลังความตายกุโบรไฮชัดยันนะ ये यकीन जिसका जितना मजबूत होगा उतना ही उसके अमल में जान पैदा होगी ยากินมากมายเท่าไหร่นะครับอามานอินมูยิ่งถูกต้อง तो हर अमल में 3 बातों का होना जरूरी ทุก है ๆอามานมี3เรื่องจำเป็นนะครับ इसके बगैर अमल कबूल नहीं होगा ถ้าไม่มีอามานไม่ถูกกอบบุญ एक तो हर अमल में यकीन सही हो ทุก जाए อามานยากินถูกต้อง दूसरे हर अमल में तरीका सही ทุ हो กอามาน जाए ตอริกอถูกต้อง तरीका किसी का नहीं चलेगा ตอริกออื่นไม่ได้นะครับ किसी पीर मुर्शिद का नहीं चलेगा นะของโต๊ะวาลีอะไรต่างๆไม่ได้ तरीका सिर्फ मोहम्मद सल्लल्लाहु अलैहि वसल्लम का चलेगा ตอริกอแค่ของท่านนบีอย่างเดียว पिछले नबियों का भी तरीका नहीं चलेगा นะตอริกอของนบีอื่นก็ไม่ได้ अब तरीका क़यामत तक सिर्फ मोहम्मद सल्लल्लाहु अलैहि वसल्लम का จ चलेगा นถึงวันกิยามะห์ตอริกอแค่นบีเราอย่างเดียว जो आपके तरीके पर अमल करेगा उसी का अमल कबूल होगा นะทำอามานบนตอริกอของท่านรอซูลุลลอฮ์อามานถูกกอบบุญ जो आपका तरीका छोड़कर अपनी मर्जी से अमल करेगा अपने दिमाग से अमल करेगा या पिछले नबियों का तरीका अपनाएगा तो उसका अमल उसके मुंह पर मार दिया ใคร जाएगा ทำอามานบนความคิดตัวเอง สมองตัวเองประสบการณ์ตัวเอง หรือว่านบีอื่นอามานนั้นจะถูกเพี้ยนกลับมา तीसरे हर अमल में उसकी नीयत सही हो อัน जाए ดับที่3คือเนียตถูกต้อง अल्लाह की रजा का नीयत हो ทำเพื่อความเมตตาของอัลลอฮ์ अल्लाह से लेने की नीयत हो ทำเพื่อจะเอาจากอัลลอฮ์ अल्लाह को राजी खुश करने की नीयत ทำเพื่อ हो ให้เราตะลาพอใจ इसके अलावा कोई जज्बा अमल में न हो ไม่มีความต้องการอื่น तो इंशाअल्लाह अमल कबूल हो อามาน जाएगा เราจะถูกกอบบุญ एक तो यकीन सही हो อัน जाए ดับหนึ่งยากินถูกต้อง और दूसरे तरीका सही ส हो องตอ जाए ริกอถูกต้อง और तीसरे नीयत सही हो สาม जाए เนียตถูกต้อง बोलो करोगे सही इंशाअल्लाह ทำนะครับอินชาอัลลอฮ์ครับ अरे जोर से कहो सोने वाले तो जाग जाएं พูดให้ดังจนกระทั่งคนที่หลับก็ตื่นด้วยพี่น้อง अभी भी नहीं कहा ยังไม่ดังอีก अल्लाह कबूल อัล फरमाए ลอฮ์กอบบุญครับ इसलिए जोर से कहलवा रहा हूँ ताकि सोने वाले जग जाएं ที่ให้พี่น้องพูดดังๆ คือคนที่หลับจะได้ตื่นด้วยไง हाँ और लोग तवज्जो के साथ बात को सुनने लगे แล้วก็จะได้ฟังด้วยกับมีตะวัจยุ वरना हमारी बात और होगी आप सोने में लगे रहोगे ถ้าไม่นั้นฉันก็พูดพี่น้องก็หลับ इसलिए माशाल्लाह देखो सबकी आंखें खुल गई ตอนนี้ตาตื่นมาแล้ว हाँ और सबका नीचे से सर ऊपर आ गया ที่ก้มหัวก็เอาหัวขึ้นมาแล้ว हाँ सुनने में अपने सर को नीचा मत किया करो นะครับเวลาเราฟังเนี่ยอย่าฟังแบบเอาหัวก้มต่ำนะครับ ये मुराकबे का वक्त नहीं है อันนี้ไม่ใช่เวลาที่จะทำมุรอกอบะห์ ये अल्लाह से लेने का वक्त นี่ है เป็นเวลาที่จะเอาจากอัลลอฮ์ जो जागेगा पाएगा คนที่ตื่นก็จะได้ और जो सोएगा खो คน जाएगा ที่หลับก็ไม่ได้ इसलिए जाग कर सुनो ตัวนี้ฟังแบบตื่นนะครับ आंखें खोल कर सुनो เปิดตาด้วย लोग कहेंगे कान खोल कर सुनो คนบอกว่าฟังด้วยกับหู वाले उसका उल्टा कहते हैं आंखें खोल कर सुनो คนทั่วไปบอกว่าฟังด้วยหูแต่คนตับลิกเราบอกว่าฟังด้วยตา आंख खुली रहेगी तो कान भी खुला เพ रहेगा ราะว่าถ้าตาเปิดหูก็เปิด और दिल भी खुला रहेगा แล้วหัวใจเปิดด้วย आंख बंद हो जाएगी तो कान भी बंद हो ถ้าตา जाएगा ปิดหูก็ปิด और दिल भी बंद हो แล้ว जाएगा ก็หัวใจก็ปิด और आदमी को कुछ पल्ले नहीं पड़ेगा แล้วก็ไม่รู้เลยพูดอะไร इसलिए खुदा वास्ते अपनी आंखों को खोल कर सुनो ตัวนี้เพื่ออัลลอฮฺตะอาลาครับเราฟังด้วยกับเปิดตาครับ सुनोगे จะ इंशाअल्लाह ฟังอินชาอัลลอฮ์นะครับ सबसे ज्यादा वक्त दावत में लगाएंगे นะครับให้เวลาที่สุดก็คือดะวะห์ उसके बाद तालीम के हलकों में หลัง लगाएंगे จากนั้นก็ดี और सीखने सिखाने में खूब अपने आप को เรีย थकाएंगे นสอนเราให้เยอะ और तीसरे मेरे दोस्तों गश्तों में लगाएंगे แล้วก็กัชนะครับ और जैसा कि मैंने कहा 5 गश्त रोजाना करने हैं इसका एहतमाम แล้ว करेंगे ก็5กัชก็คือพยายามรักษา पहला गश्त खुसूसी गश्त होगा อันหนึ่งก็คือคุซูซีกัช दूसरा गश्त तालीमी गश्त สอง होगा ตาลิมีกัช तीसरा गश्त तश्कीली गश्त สาม होगा ตัชกีลีกัช चौथा गश्त อันนี้กัชซีอะไรพี่น้อง
वसूली गश्त होगा, วุซูลีกัช अमूमी गश्त อุ होगा มูมีกัช और उसके बाद वसूली गश्त होगा। นะครับมีวุซูลีกัชด้วย ये 5 गश्तों का जो जमात एहतमाम करेगी वो दाई बन जाएगी। นะครับใครก็ตามที่รักษา5กัชนี้ทุกวันจะเป็นดาอีที่แข็งแรง अगर दाई बनोगे तो तुम्हें फायदा होगा, ถ้าเราเป็นดาอีเราจะได้ประโยชน์ दाई नहीं बनोगे तो कोई फायदा नहीं। ถ้าไม่เป็นดาอีประโยชน์ก็น้อย इसलिए हुजूर सल्लल्लाहु अलैहि वसल्लम ने पहले ही दिन से अपने एक एक उम्मती को दाई เพ बनाया, ราะว่าถ้ารอซูลุลลอฮ์ตั้งแต่วันแรกเลยให้อุมมะห์เป็นดาอี यहाँ तक कि औरतों को भी दाइया बनाया था, นะครับแม้แต่ผู้หญิงก็เป็นดาอียะ बच्चों को भी दाई बनाया था। เด็กๆก็ให้เป็นดาอี छोटे छोटे बच्चों को दावत का ढंग सिखा रहे हैं เด็กๆนบีก็สอนให้พูดดาวะด้ว और ย दावत के कलिमात सिखा रहे สอน हैं กะลีมาดาวะด้วย ताकि ये बच्चा भी दाई बन जाए। เพื่อจะเด็กๆจะเป็นดาอีด้วย इसलिए दावत का मिजाज बनाओ, วันนี้สร้างนิสัยดาวะ दावत देने का काम बनाओ, สร้างในการพูดดาวะ एक एक मुसलमान मर्द को मेहनत का मैदान बनाओ ให้ทุกๆคนผู้ชายมาสู่สนามดาวะ और महरम औरतों को भी मेहनत का मैदान बनाओ นะครับแล้วก็มุฮริมผู้หญิงก็ให้สู่สนาม ताकि ดาวะด้วย हर मर्द में औरत में दीन आ เพื่อ जाए จะให้ทุกคนผู้หญิงผู้ชายมีศา और สนา दीन की मेहनत आ जाए। แล้วก็พยายามกับศาสนา इसके लिए हमें दाई बनाना है, ตัวนี้เราอันดับแรกเป็นดาอีก่อน जैसा कि हुजूर सल्लल्लाहु अलैहि वसल्लम ने दाई बनाया, แบบไหนที่ท่านนบีเป็นดาอี पहले ही दिन से आपने दाई बना दिया। แล้วก็ตั้งแต่วันแรกนบีให้คนอื่นเป็นดาอีด้วย आप सल्लल्लाहु अलैहि वसल्लम ने दावत दिया, ท่านนบีพูดดาวะ सिद्दीक अकबर ईमान ले आए ท่านอบูบากรรับอีหมาน और दाई बनकर मैदानों में चले गए। แล้วก็เป็นดาอีไปหาคนอื่นต่อ अपने दोस्तों को दावत दिया, ไปหาเพื่อนนะครับ पहले दिन 5 आदमी या 4 आदमी लेके आए วันแรกได้ถึง4 ถึง 5 คนด้วย और กัน दूसरे दिन 4 आदमी लेके วัน आए। ที่2ได้ถึง 4-5 คน इस ด้วยกั तरह น से 2 दिन में सिद्दीक अकबर ने 9 आदमियों को हिदायत दिलवा दिया। ใน2 วันนะครับท่านอบูบากรทำถึง 9 คนเป็นมุสลิม सोचो आप, जो भी साहबा ईमान लाता दाई बन जाता। ซอฮาบะห์รับอีหมานเป็นดาอีเลย आज हम लोग पुराने ईमानदार हैं, วันนี้เราคิดว่าเราเป็นคนเก่าในอีหมาน पुराने मुसलमान เรา हैं, เป็นมุสลิมเก่าแล้ว मुसलमान के घर पैदा हुए เราเกิดใน हैं, บ้านมุสลิม जवान हो गए, เราเป็นหนุ่มในบ้านมุสลิ शादी ม हो गई, แต่งงานแล้ว बच्चे हो गए, ได้ลูกแล้ว यहाँ तक कि बूढ़े हो गए, แล้วก็แก่แล้วด้วย लेकिन दावत देने की नौबत नहीं आई। แต่ว่าเรายังไม่เป็นนิสัยดาวะ अब बोलो मरने के बाद दावत दोगे? เราจะเป็นนิสัยดาวะตอนหลังตายอะครับพี่น้อง हम दावत दे नहीं सकते मरने के หลั बाद। งจากตายเราพูดดาวะไม่ได้แล้ว हम ईमान में कच्चे हैं, เราอ่อนแออีหมาน अमल में कच्चे อามา हैं นก็อ่อนแอ और इबादत में कच्चे อิ हैं, บาดะห์ก็อ่อนแอด้วย अखलाक में बिल्कुल कच्चे อัค हैं। ลากนี่ยิ่งอ่อนแอไปอีก तो हमारे पास कौन सा मुंह है कि हम दावत देंगे? นะครับแล้วก็หลังจากตายเราจะดาวะได้ไง इसलिए दाई बनोगे, हर हाल में दावत का काम करोगे तो अल्लाह हमें ईमान में अमल में पक्का कर เรา देगा। เป็นดาอีนะครับพูดดาวะอัลลอฮ์จะให้อีหมานเราแข็งแรง साहबा ईमान लाते ही दाई बन गए। ซอฮาบะห์รับอีหมานก็เป็นดาอีเลย हम भी मेरे दोस्तों पुराने ईमान वाले हैं, जब दाई दें दावत देंगे तो अब हमारा ईमान पक्का होगा। นะครับเราเป็นคนอีหมานตั้งแต่เกิด ถ้าเรายิ่งพูดดาวะอีหมาน ती เรา न ยิ่งแข็ง चीजों แรง में हमें पक्का होना है। ใน3 อย่างเราให้แข็งแรง एक तो ईमान में पक्के हो หนึ่ जाओ, งอีหมานเราแข็งแรง इबादत में सच्चे हो อี जाओ, หมานเราแข็งแรง अखलाक के अच्छे हो जाओ, อัคลากเราแข็ง दुनिया แรง में दीन फैल जाएगा। นะครับศาสนาจะเจริญ इसलिए अपने आप को इन तीनों अमलों पर लाना है। ใน3 สิ่งนี้อีหมานอิบาดะห์นะครับ ईमानदार भी बनना है เป็นคนที่อีหมานด้วย और दीनदार भी बनना เป็น है, คนอิบาดะห์มีศาสนาด้วย नियतों को सही करते हुए चलना है, นะครับเป็นคนมีมารยาทดีด้วย तो इंशाअल्लाह हमें कबूलियत हासिल हो อัล जाएगी ลอฮ์จะกอบูลเรา और अल्लाह कबूल कर लेगा। อัลลอฮ์กอบูลนะครับ हमारे अमल कबूल होंगे, ถ้าอามัลเราถูกกอบูล उससे पहले दिल बनेगा, นะครับหัวใจเราจะเปลี่ย उसके น बाद चेहरे पर उसका नूर आएगा, หน้าเราจะมีนูร उसके बाद हाथ पैर में उसकी सलाहियत पैदा นะครับ होगी มือเท้าจะอยู่กับศาสนา और फिर पूरे दिन की दावत देगा, แล้วก็เราจะสามารถด่าว่าได้ पूरे ทั้งวัน दिन पर अमल करने की ताकत มี मिलेगी พลังจะทำอามัน और दुआ कबूल हो ดุ जाएगी อาจะถูกกอบูล और नेक साले बन จะ जाएगा, เป็นคนซอเลห์ दीन का दाई मुजाहिद बन นะ जाएगा, ครับเป็นมุญาฮิดในศาสนา अल्लाह का प्यारा बंदा बन เป็น जाएगा, ที่รักของอัลลอฮ์ हुजूर का वफादार उम्मती बन เป็น जाएगा อุมมะที่รักของท่านนบี और दुनिया में भी चमक जाएगा นะส่งแสงในดุนยา और आखिरत में भी चमक ส่ง जाएगा। แสงในอาคิเราะห์ด้วย ऐसा बनने के लिए तबलीग में निकाला जाता เพื่อ है। จะเป็นแบบนี้เลยเราไปตับลีก तबलीग कोई खेल तमाशा नहीं ตับ है, ลีกไม่ใช่สิ่งที่ไปเล่นกับ तबलीग कोई दुनिया नहीं है, ตับลีกไม่ใช่ของดุนยา तबलीग का अमल खालिस अल्लाह के लिए होता อามัน है ตับลีกพิเศษเฉพาะอัลลอฮ์ और हर एक को अल्लाह का प्यारा बंदा मुजाहिद बनाने के लिए निकाला นะ जाता ครับ है เราไปหนทางของอัลลอฮ์เพื่อจะเป็นที่รักของอัลลอฮ์ कि हर एक अल्लाह के नाम पर और अल्लाह के काम पर अपनी जान देने वाला बन เราจะ जाए। ให้ทุกคนพร้อมที่จะเสียชีวิตเพื่ออัลลอฮ์ตะอาลา अरे बोलो जान दोगे? จะให้ชีวิตกับอ่านศาสนาของอัลลอฮ์นะครับพี่น้องอินชาอัลลอฮ์ครับ नहीं, इस जमाने में जान नहीं देना है। ไม่นะในสมัยนี้เราไม่ให้ชีวิตกับ हाँ, जान देने की तलब पैदा करना है। นะแต่ว่าสมัยนี้เนี่ยคือไม่ต้องถึงกับชีวิตหรอกแต่ว่าต้องการชีวิตเสียสละ
हर अमल में अपने आप को ऐसा लगाओ कि लोग तुम्हें मजनू कहने लगे। ทุกๆอามันเราเต็มที่จนกระทั่งว่าคนเห็นเนี่ยหาว่าเราบ้าไปเลย दावत देने में ऐसे दीवाने हो जाओ कि न बीवी याद आए, न बच्चे याद आए, न खाना याद आए, न नहाना याद आए, बस दावत की धुन लगी हुई। นะครับเราด่าว่าเต็มที่กับด่าว่าจนกระทั่งว่าเราลืมภรรยาลืมลูกลืมอาหารลืมทุกสิ่งไปเลย अरे बोलो दाई दाई बनोगे इंशाअल्लाह। จะเป็นดาอีนะครับอินชาอัลลอฮ์ครับ अच्छा। हर एक को दाई बनने के लिए हर आदमी को गश्तों में मुतकल्लिम बनाओ। นะครับเพื่อจะให้ทุกคนเป็นดาอีนะครับให้ทุกๆคนเป็นมุตตะกิ सारी มุตตะกะลิม सबको मुतकल्लिम बनाओ ให้ทุกคนเป็นมุตตะกะลิมเปลี่ยนกันเปลี่ย ताकि น हमारा हर साथी दाई बन เพื่อ जाए। จะให้ทุกคนในยะมัดเป็นดาอี दूसरे नंबर पर हर अमल की पाबंदी करो। นะครับอันดับที่สองคือทุกๆอามันเราเป็นกฎระเบียบนะครับ तबलीग में निकलकर सबसे ज्यादा अहम अमल जो है वो तालीम का अमल है। นะครับในหนทางของอัลลอฮ์อามันที่จำเป็นที่สุดคือตะลีม उसके लिए 4 घंटे रोजाना तालीम में लगाना ตะ है ลีมทุกวัน4 ชั่วโมงนะครับ और 4 घंटे दावत में लगाना है, แล้วก็ทุกวันดาว่า4 ชั่วโมง 4 घंटे इबादत में लगाना है 4 ชั่วโมงอิบาดะห์ और 4 घंटे खिदमत में 4 लगाना ชั่ว है। โมงคิดมัต इस तरह से इंशाअल्लाह अपने आप को 4 घंटे हर अमल में लगाना है นะครับทุกๆอามันเรา4 ชั่วโมงอย่างน้อย और 6 घंटा सोना है แล้วก็6 ชั่วโมงก็คือพักผ่อน और 2 घंटे में अपनी मोटी मोटी जरूरियात को पूरा करना แล้วก็ है। อีก2 ชั่วโมงที่เหลือก็ในเรื่องอื่นที่จำเป็นของเรา खाने की, पीने की, सोने की, खाने की, पीने की और तमाम जरूरियात में 2 घंटा लगाकर मेरे दोस्तों अपना काम पूरा कर ก็ लेंगे। คือกินดื่มหรือว่าความจำเป็นอย่างอื่นเราก็ให้เสร็จรวมๆกันแล้วประมาณ2 ชั่วโมง थाई वालों को तो रोजाना नहाना भी चाहिए, नहाना भी इनको होता है। คนไทยนี่อาบน้ำทุกวันอาบน้ำบ่อย बगैर नहाए इनको चैन नहीं आता है। ถ้าไม่อาบน้ำเนี่ยอยู่ไม่สุข मंडी जाने में कम से कम आधा घंटा लगा देते ไป हैं। ตลาดก็อย่างน้อยครึ่งชั่วโมง इसलिए इन सारे औकात में कमी करो แต่ว่าด้วยสิ่งเหล่านี้เนี่ยให้เวลาน้อยที่สุดนะครับ और अपने आप को ज्यादा से ज्यादा दावत में लगाओ ที่เยอะก็คือดาวะห์ और तालीम में लगाओ ตะลีม और जिक्र करने में लगाओ, ซิกิร इल्म सीखने में लगाओ เรียนอิลมู और दावत के काम को सीखने में लगाओ। นะครับเรียนที่จะพูดดาวะห์ मस्जिद में रहने का आदी बनाओ, นะครับสร้างนิสัยอยู่มัสยิด बाजार में मत जाओ, อย่าสร้างนิสัยไปตลาด अकेले मत जाओ, อย่าไปคนเดียว दुनिया की बातें मत करो। อย่าพูดเรื่องดุนยา दुनिया की बातें करने से गफलत पैदा होती है ถ้าพูดเรื่องดุนยาเราจะยิ่งหลงลืม और दिल मुर्दा हो जाता หัวใจ है ตาย और आखिरत से बेफिक्र हो ลืม जाता อาเค है เราะห์ और दुनिया की बातों में मजा आने लगता แล้ว है। ก็ยิ่งอร่อยพูดดุนยา इसलिए दुनिया से ऐसा अपना जान चुराओ और आखिरत के अमल में ऐसा लगाओ कि आखिरत की बातों में मजा आने लगे। ให้ด้วยนี้ให้เราห่างจากดุนยาใกล้ชิดอาเคเราะห์ยิ่งพูดอาเคเราะห์ยิ่งอร่อย जन्नत का तस्करा करो तो दिल खुश हो जाए, พูดเรื่องสวรรค์หัวใจเรายิ่งมีความสุข हूरों का तस्करा करो तो ऐसा मालूम हो कि हूरें हमारे पास आ गए। ครับพูดเรื่องสาวสวรรค์เหมือนกับว่าสาวสวรรค์อยู่ข้างเราแล้ว बोलो हूरें अच्छी हैं कि नहीं है? สาวสวรรค์ดีไหมครับ अगर एक हूर यहाँ उतर जाए कि सारा मजमा बेहोश हो जाए। ถ้าเกิดว่าสาวสวรรค์มาสักคนเนี่ยเป็นลมหมดเลยพวกเรานี่ इतनी खूबसूरत होती हैं कि तुम्हारी आंख ही नहीं टिकेगी। สวยมากจนตาของเราเนี่ยดูไม่ได้เลยความสวย हैं बोलो, अरे हूरें चाहिए कि नहीं चाहिए? ต้องการไหม่สาวสวรรค์ मुफ्त में नहीं मिलेंगी, ฟรีๆไม่ได้พี่น้องไม่ได้ हाँ, कुर्बानी से मिलेंगी। ต้องได้ด้วยได้แบบกุรุบาท हाँ, जब दुनिया की औरतों को दिल से निकालोगे तो आखिरत की औरत मिल जाएगी। ถ้าเอาหัวใจของเราเนี่ยเอาผู้หญิงของเราเนี่ยออกจากหัวใจของเราเราก็จะได้ผู้หญิงในสวรรค์ आज तो हमारा हाल ये है कि घर में घुस जाते हैं और बीवी आ गई और बातों में लग गई तो 2-2 घंटा गुजर जाते हैं पता नहीं चलता और 2 घंटा गुजर जाते हैं बीवी से बात करने में। วันนี้เราเป็นอย่างนี้ครับพอเราเข้าไปในบ้านเจอภรรยาก็นั่งคุย2 ชั่วโมงหมดไปแล้วไม่รู้ตัวเลย और बीवी से बात करने में सिवाय शहवत के कोई चीज पैदा नहीं होती। แล้วก็การพูดกับผู้หญิงครับก็ไม่จะมีเรื่องอื่นหรอกก็เรื่องนั้นแหละเรื่องเดียวส่วนมากแล้ว इसलिए आखिरत वाली बीवी को सोचो। ด้วยนี้เราคิดเรื่องผู้หญิงในอาเคเราะห์ด้วย हूरों को कम से कम 24 घंटे में एक मर्तबा तो सोच लिया करो। นะครับใน24 ชั่วโมงอย่างน้อยๆสักครั้งก็ยังดีที่คิดเรื่องสาวสวรรค์ हाँ, तो दिन भर के लिए कम से कम तुम्हारी बीवी तुम्हारे दिल से निकल जाएगी। นะครับเพราะเราอย่างน้อยๆครับก็มีสักครั้งหนึ่งใน24 ชั่วโมงที่เราจะได้ลืมเมียของเรา हाँ, इसलिए आखिरत की औरतों का तस्करा किया करो। ตัวนี้พูดเรื่องสาวสวรรค์บ้าง
हूरों का तस्करा किया करो। พูดเรื่องฮูรุนอินบ้าง हूरों का नूर कैसा होगा, นูรของฮูรุนอินแบบไหน उनके चेहरे में चमक कैसी ห होगी, น้าตาส่องแสงแบบไหน उनकी आंखों में खिंचावट कैसी होगी, कैसा दिल को खींचेगी, ตาแบบไหนที่จะดึงหัวใจของเรา उनकी चाल में देखने में मजा आ जाएगा, การเดินของเขาจะมีท่าทาง उनकी बातों में मूछा हो การ जाएगा พูดของเขาจะมีความหวาน और दिल में नूर पैदा हो หัว जाएगा। ใจเขามีนูรด้วย दुनिया की बातों को, दुनिया की औरतों को देखोगे तो जुल्मत आएगी। นะครับความสวยของเขาเนี่ยสาวสวรรค์เนี่ยมันจะสวย दुनिया มา की ก औरतों से ज्यादा बातें करोगे तो आखिरत भूल जाओगे। ถ้าเราพูดเรื่องผู้หญิงในดุนยาเยอะผู้หญิงอาคิเราะห์เราจะลืม दुनिया की औरतों से तो इतना ताल्लुक रखो, अस्सलाम वालेकुम, นะครับการกับผู้หญิงในดุนยาเนี่ยเราอย่างมีความสัมพันธ์แค่นี้ก็พอคืออัสสลามุอะลัยกุมพูดอย่างนี้ก็ได้แล้ว और वो कहे वालेकुम सलाम, นะและผู้หญิงก็บอกว่าวะอะลัยกุมสลาม पूछ लो खैरियत है, เราถามว่าเป็นไงสบายดี वो ไหม कहे हाँ खैरियत ผู้ है, หญิงของเราก็บอกว่าสบายดี अस्सलाम वालेकुम, जा रहा हूँ काम से। แล้วก็บอกว่าอัสสลามุอะลัยกุมบังจะไปแล้วตัสกินแค่นี้ได้แล้ว जमात में जा रहे हैं, บังจะไปจมาแล้วเอาแค่นี้พอ तकरीर करने जा रहे हैं, จะไปแล้ว मस्जिद को आबाद करने जा रहे จะ हैं, ไปสร้างอาบาดีมัสยิดแล้ว तालीम के हलकों में बैठने जा จะไป रहे อยู่ हैं, ในฮันกอตาลิมแล้ว मस्जिद में झाड़ू देने जा บัง रहे จะ हैं। ไปกวาดมัสยิดแล้ว इतना काम बता दो कि वो हैरान हो जाए और अपना काम पेश न करे तुम्हारे साथ। นะครับเราพูดแค่นี้ก็พอแล้วเพื่อจะให้ภรรยาเราเข้าใจว่างานศาสนากับเราเนี่ยเบอร์หนึ่ง हाँ, अपना काम भूल जाओ นะให้เราเนี่ยให้เขาสนับสนุนเรากับงานศาสนา और तुम जाओ तो तुम्हारा हाथ पैर दबाने के लिए बैठ जाए तो थक के आए माशाल्लाह। บังไปเลยนะน้องคิดมัดบังที่บ้านเหนื่อยแล้วบังไปนอนตางกอโลเลย हाँ, अपनी औरतों से काम नहीं लोगे तो दूसरे कामों में लग जाएंगे। นะครับถ้าเราไม่เอาภรรยาเรามาอยู่กับงานศาสนาเขาก็จะไปยุ่งกับงานอื่น हाँ, अपनी औरतों से खिदमत का काम लोगे तो तुम्हारी औरत और कामों से बच जाएगी। นะครับถ้าให้ภรรยาเรามาอยู่กับงานศาสนาเขาก็จะได้ห่างจากงานอื่น औरत को इतना इतना समझाओ और इतना उससे काम लो कि शौहर की खिदमत इबादत है। นะครับให้เขาเนี่ยมีความเข้าใจเราพยายามสอนศาสนาให้กับเขาจนเขามีความเข้าใจว่าการคิดมัดสามีเนี่ยเป็นอิบาดะห์ शौहर को देखना इबादत การ है, มองสามีด้วยความรักเป็นอิบาดะห์ शौहर की मदद करना इबादत การช่วย है, เหลือสามีเป็นอิบาดะห์ शौहर के काम में हाथ बटाना इबादत การ है, ยื่นมือมาช่วยสามีในงานเป็นอิ शौहर บาดะ से ห์ मोहब्बत करना इबादत การรัก है, สามีเป็นอิบาดะห์ शौहर की इताअत करना इबादत การ है। ต่ออัตสามีเป็นอิบาดะห์ अल्लाह रसूल के बाद और माँ बाप के बाद सबसे ऊंचा मुकाम औरत का है। นะครับหลังจากอัลลอฮ์และก็รอซูลพ่อแม่นะครับสำหรับผู้หญิงนะครับก็คือสามี यहाँ तक कि बाद मर्तबा बाहर के कामों के लिए अपनी बीवी से इजाजत लेनी पड़ेगी। นะครับแล้วก็ด้วยนี้ท่านกล่าวว่านะครับหลังจากอัลลอฮ์และก็รอซูลหลังจากพ่อแม่นะครับผู้ที่เราให้ความสำคัญก็คือภรรยา अपनी เรา बीवी का जहन ऐसा बना दो और उसके दिल में ऐसी बातें बैठा दो कि तुम्हारे बगैर बेचैन रहा करे। นะครับเราจะไปไหนเราก็พยายามบอกภรรยาด้วยนะครับในงานศาสนาหรือว่างานดูเนียเราก็ขอคำปรึกษาจากภรรยาด้วยเพื่อให้เขาเนี่ยรู้สึกว่าเขาเนี่ยมีค่า और तुम्हारे बारे में तुम्हारी बीवी का यकीन बन जाए कि मेरा शौहर तो मेरे अलावा दुनिया में किसी को नहीं चाहता। แล้วก็เพื่อจะให้ภรรยาเรามีความรู้สึกว่าในดุนยาทั้งดุนยาเลยสามีเราไม่ต้องการผู้อื่นนอกจากเรา हाँ, जब ऐसी मोहब्बत करोगे तो तुम्हारी बीवी बहुत सारे बुरे कामों से बच जाएगी और अपने वक्त को अल्लाह के काम में लगाएगी। นะครับถ้าภรรยาเรารักกับเราแบบนี้มีความรู้สึกแบบนี้นะครับเขาก็จะไม่ทำในเรื่องที่ไม่ดี แล้วก็จะมาเป็นผู้ช่วยเหลือเราในเรื่องศาสนา इसलिए अपनी बीवियों की कदर किया ตั करो, วนี้เราให้เกียรติกับภรรยาด้วย उनसे नरमी से बात किया พูด करो, กับภรรยาแบบอ่อนโยน उनसे मोहब्बत से पेश आया करो นะครับรักกับภรรยา और जो चीजें उनको पसंद हैं खुसूसी तौर पर खरीद के ले जाकर चुपके से उनको दिया करो कि तुम्हारे माँ बाप देखने न पाए। นะครับสิ่งไหนที่ภรรยาเราต้องการนะครับต้องการเราก็บางครั้งเราก็แอบซื้อมาให้ด้วย ไม่ต้องให้พ่อแม่เราเห็นก็ได้เดี๋ยวเขาจะไม่สบายใจ हाँ, ताकि तुम्हारी बीवी ये समझे वाकई हमसे मोहब्बत करते हैं, देखो ये चीज खाली मेरे लिए लाए। เพื่อให้ภรรยาเรามีความรู้สึกว่านี่บางเนี่ยแอบซื้อมาให้เราไม่ให้ปะมะรู้เขาจะยิ่งรักกับเรา हाँ, जितना मियाँ बीवी में मोहब्बत हो जाएगी उसी तरह से अल्लाह और रसूल की इबादत में मजा आएगा। มากมายเท่าไหร่ก็ตามที่สามีภรรยามีความรักมากมายเท่านั้นแหละที่ผู้สามีภรรยาจะยิ่งมีความรักต่ออัลเลาะห์และก็รอซูล इसलिए मेरे दोस्तों अपने घर का ख्याल रखना भी जरूरी ตั है। วนี้นะครับเราคิดถึงเรื่องในบ้านก็จำเป็นด้วย दावत में अपने घर वालों को भूल करके दावत का काम मत करो। นะครับอย่าทำดาวะห์จนลืมคนที่บ้าน हाँ, अपने घर का भी ख्याल रखो, คิดถึงคนที่บ้านด้วย उनकी जरूरतों का भी ख्याल ความ रखो, จำเป็นของเขาต้องคิดถึงด้วย उनकी खिदमत का भी ख्याल रखो, คิดมัดเขาบ้าง
उनको खिलाने पिलाने का भी ख्याल ใน रखो। เรื่องอาหารการกินก็ต้องนึกด้วย घर से आजाद होकर तबलीग का काम नहीं करना है, นะครับอย่าทำตับลีกโดยที่ว่าทิ้งความรับผิดชอบที่บ้าน बल्कि घर वालों को लेकर तबलीग का काम करना है। นะครับพาคนที่บ้านไปงานศาสนาด้วย इससे इज्तिमाइयत पैदा होगी, อิจมิยัตจะเกิดขึ้น इससे करने में सहूलत पैदा นะ होगी, ทำงานศาสนาจะยิ่งง่ายขึ้น इससे कुर्बानी देते चले जाओगे पता नहीं चलेगा, นะครับกุรบานของเราจะยิ่งสูงขึ้น वरना घर में लड़ाई झगड़ा हो ดั जाएगा งนั้นในบ้านจะยิ่งทะเลาะกัน और काम करना मुश्किल हो जाएगा। ทำงานก็ยิ่งยาก तुम्हारे माँ बाप रुकावट बन जाएंगे พ่อแม่ของเราก็จะขัดขวางเรา और सबसे बढ़कर तुम्हारी बीवी रुकावट बन แต่ก่อน जाएगी, ที่ใหญ่ที่สุดก็คือภรร तुम्हारे ยาเราขัด बच्चे ขวางเรา रुकावट बन जाएंगे, นะลูกเราขัดขวางเรา इसलिए कि बच्चे और बच्चियां अभी अम्मा के साथ होती เพราะ हैं, ว่าลูกเนี่ยจะอยู่กับแม่ไง सब तुम्हारे दुश्मन बन จะเป็น जाएंगे। ศัตรูกับเราหมดเลยคราวนี้ इसलिए सबको लेकर तबलीग में चलना ये असल है। จริงๆแล้วเราต้องเอาทุกคนมาอยู่กับตับลีก सबको छोड़कर तबलीग में जाना ये मेरे दोस्त अच्छा नहीं นะ है। ครับทิ้งทุกคนไปตับลีกอันนี้ไม่ใช่ सबके मशवरे से चलो, นะครับเราเอามุชระจากทุกคน सबको साथ लेकर चलो, เอาทุกคนมาอยู่กับงาน सबको काम में เอา लगाओ ทุกคนมาใช้กับงาน और सबको काम की अहमियत बतलाओ เอาทุกคนให้ความสำคัญ और กับ ये งาน बतलाओ दुनिया के सारे मसाइल का हल, मेरे खाने पीने के मसाइल का हल, मेरे बच्चों की रोजी के मसाइल का हल सब अल्लाह दावत के काम से हल फरमाएगा। แล้วก็ให้เขามีความเข้าใจด้วยนะครับว่าปัญหาของเราทั้งหมดอาหารการกินเงินทองในบ้านของเราทั้งหมดอัลลอฮ์จะให้ขี้คายด้วยกับการที่เราจริงจังกับงานดะวะห์ जब तक अपने यकीनों को इस काम पर नहीं लाओगे कि यही काम मेरे तमाम कामों के बनने का हल है, मेरी तमाम रुकावटों को दूर करने का हल है, मेरे माँ बाप को खुश करने का हल है, मेरे बीवी बच्चों को लेकर साथ चलने का हल है, जितना इस काम से ताल्लुक रखोगे और यकीन के साथ करने की कोशिश करोगे तो सब तुम्हारे साथ जुड़ जाएंगे। นะครับการทำงานศาสนาของเราต้องมีความยะกีนนะครับว่าปัญหาของเราทั้งหมดนะครับปัญหาภรรยาปัญหาของพ่อแม่ปัญหาลูกๆปัญหาการกินปัญหาดุนยามันอยู่ในการที่เราจริงจังกับงานศาสนาถ้าเรายะกีนแบบนี้อัลลอฮ์จะให้พวกเขาเนี่ยเข้าใจในการทำงานของ ये เรา सबसे ज्यादा वक्त दावत में लगाओ। ตัวนี้ให้เยอะที่สุดก็คือให้เวลากับดะวะห์ दावत इनफिरादी दावत भी है, อินฟรอดีดะวะห์ด้วย खुसूसी दावत भी อุ है, ซูซีดะวะห์ด้วย तालीमी दावत भी ตา है, ลิมีดะวะห์ด้วย तश्कीली दावत भी ตั है ชกีลีดะวะห์ด้วย और उसूली दावत भी อุซู है ลีดะวะห์ด้วย और इनफिरादी दावत भी อินฟรอ है। ดีดะวะห์ इस तरह से अपने आप को दावत में ज्यादा लगाना ให้ है। เราเยอะกับดะวะห์ हर साथी को ईमान की दावत देनी है นะพูดอีหมานดะวะห์กับทุกคน और अमाल की दावत देनी है พูดดะวะห์อามัน ताकि ईमान में पक्का हो ก็ जाए อีหมานแข็งขึ้น और इबादत में सच्चा हो อิ जाए บาดะห์มีความถูกต้อง और ขึ้น अखलाक का अच्छा हो อั जाए คลากดีขึ้น तो अल्लाह इसको हिदायत का जरिया बना อัลลอฮ์ दे, จะให้เราเป็นสายของฮิดายะห์ इलाकों की हिदायत का जरिया बना เป็น दे, ฮิดายะห์ของพื้นที่ मुल्क की हिदायत का जरिया เป็น बना สาย दे, ฮิดายะห์ทั้งประเทศ सारे आलम की हिदायत का जरिया เป็น बना สาย दे। ฮิดายะห์ทั่วทั้งโลก अपनी जात से हिदायत ले लेना ये हिदायत का अदना दर्जा है। นะครับการที่เราแนวทางของอัลลอฮ์ฮิดายะห์ตัวเองนี่อันดับต่ำที่สุด अपनी जात को ऐसा बनाना कि हिदायत का जरिया बन นะ जाए, ครับสร้างให้เราเป็นสายของคนฮิดายะห์คนอื่นด้วย ये हिदायत का आला दर्जा นี่ है। เป็นฮิดายะห์อันดับสูง इसलिए लोगों की हिदायत का फैसला कराओ, ये अल्लाह को पसंद है। ตัวนี้เราทำให้ตัวเองเป็นฮิดายะห์ของคนอื่นนี่อัลลอฮ์ตะอาลารัก मेहनत करके अपने आप को कबूल करवाओ, फिर जितना बड़ा मैदान है मेहनत है अल्लाह से हिदायत दिलवाओ। นะครับพยายามจนให้อัลลอฮ์ตะอาลากอบูลเรา แล้วก็หลังจากที่กอบูลเราแล้วเราเป็นสายให้คนอื่นได้ถูกกอบูลไปด้วย घर पर जाने वाले नियत करके जाएं, हम घर पर भी दावत का काम करेंगे। นะครับคนที่กลับบ้านก็เนียดด้วยว่ากลับบ้านจะไปทำงาน जाते ही अपने घर में तालीम का हल्का कायम กลับบ้าน करेंगे, ให้เกิดตาลิมที่บ้าน जाते ही अपने बाल बच्चों को जमा करेंगे นะครับไปถึงบ้านก็รวมลูกหลาน और इस इज्तिमा की पूरी कारगुजारी แล้ว सुनाएंगे। ก็การกุซารีเรื่องราวทั้งหมดที่อิจิมาให้เขา जो ด้วย जो बातें सुनी है, मोटी मोटी बातें जो याद हो गई हैं, अपने बीवी बच्चों को जमा करके सुनाओ। นะครับเรื่องที่เราได้เรื่องที่เราจำนะครับเราบอกกับลูกบอกกับภรรยา फिर उनसे कहो मैं इरादा करके आया हूँ कि घर में तालीम करूंगा। แล้วก็บอกกับเขาว่าฉันกลับมาบ้านแต่ว่าบังเนี่ยจะเปิดตาลิม तो किस वक्त तालीम शुरू की जाए कि तुम सब उस तालीम में शरीक रहो। เอาน้องจะเปิดตาลิมตอนไหนเดี๋ยวจะได้ทำตาลิม अपनी बीवी से मशवरा करो, เราขอประชุมจากภรรยา अपनी वालदा से मशवरा ขอ करो, ประชุมจากแม่ अपने बच्चे से मशवरा ขอ करो, ประชุมจากลูก ताकि तालीम घर में आज ही कायम हो जाए। เพื่อตาลิมจะได้เกิดขึ้นที่บ้าน और घर की तालीम में भी यही किताबें पढ़ेंगे। แล้วก็ตาลิมก็อ่านกิตาบเหล่านี้เลยครับ एक दिन मुंतखब हदीस पढ़ेंगे, วันหนึ่งก็อ่านมุนตะกอม एक อาดิษ दिन फजाइल अमाल और सदकात อีกวันหนึ่ง पढ़ेंगे อ่านฟาโดเอลามานกับฟาอินซะดะกอฮ์ और 6 सिफात का मुज़ाकरा भी कर लिया แล้วก็มู करेंगे ซะกะเราะห์6 सिफतด้วย ताकि हमारे बच्चे दाई बन जाएं, เพื่อเด็กเราเป็นดาอี हमारी बच्चियां दाइया बन जाएं, เด็กลูกสาวเราเป็นดาอียะห์ हमारे माँ बाप भी दाई बन พ่อแม่ जाएं, เราเป็นดาอี हमारे बहन भाई भी दाई बन जाएं, น้องสาวพี่สาวเป็นดาอี पूरे घर में दावत का माहौल बन ทั้ง जाए, บ้านมีมาฮอนดะวะห์ इल्म का माहौल बन มี जाए, มาฮอนอิลมู अमल का माहौल बन มี जाए, มาฮอนอามาน खिदमत का अखलाक का माहौल बन มีมาฮอน जाए। อัคลาก जिस घर में ये माहौल बनेगा
वो घर दूसरे घरों को खींचेगा और हिदायत का जरिया बन บ้าน जाएगा। ไหนที่มีมาฮอนเหล่านี้บ้านนั้นจะเป็นสาเหตุฮิดัยะห์กับบ้านอื่น अपनी जात से खाली तबलीग में लगे रहना, इससे तबलीग का हक अदा नहीं होगा। นะครับถ้าเราทำตับลิกแต่ตัวเรานะครับเหมือนกับว่าเรายังไม่ได้ฮักที่สมบูรณ์กับตั जब บลิก तक कि अपने घर वालों को, अपने माँ बाप को, अपने भाई बहनों को साथ लेकर नहीं चलोगे। นะครับเราต้องเอาคนที่บ้านพ่อแม่นะครับทั้งหมดญาติมาทำดาวะห์ด้วย इसलिए हर आदमी का पहला मैदान मेहनत जो है वो अपना उसका घर है। ตัวนี้นะครับสนามแรกของพวกเราก็คือที่บ้าน बाहर तो ये वली अल्लाह कहला रहा है, दीन का दाई कहला रहा है, और घर वाले इसको कुछ भी नहीं समझ रहे हैं। นะครับข้างนอกนะครับบอกว่าเราเป็นโอลิยะห์บ้างเป็นดาอีบ้าง แต่คนที่บ้านไม่รู้เลยว่าเราเป็นอะไร मैं इसलिए इसकी अहमियत बता रहा हूँ और बार बार आपके घर को याद दिला रहा हूँ कि आज हम इंडोनेशिया वाले, मलेशिया वाले, थाईलैंड वाले अपने घर को भूल करके दावत में चल रहे हैं। วันนี้ทำไมฉันถึงพูดเรื่องนี้กับพวกท่านบ่อยๆหลายมัจลิสแล้วเพราะว่าวันนี้เนี่ยฉันมีความรู้สึกว่าคนอินโดนีเซียคนมาเลเซียคนไทยเนี่ยทำดาวะห์แข็งขันด้านนอกแต่ว่าลืมกับคนที่บ้าน बाहर ये खूब दावत देते हैं, ด้านนอกเนี่ยดาวะห์แข็งมาก हर आदमी दावत का मैदान बनाते นะ हैं, ทำดาวะห์แข็งมาก खूब खूब बात कहते हैं। นะพูดเรื่องศาสนา घर में दाखिल होते ही ऐसा मालूम होता है ये घर वालों से डर गए हैं। นะแต่ว่าพอเข้าบ้านปุ๊บนะครับมีอาการเหมือนกับว่ากลัวคนในบ้าน और इसलिए डरते हैं कहीं ये दूसरा काम ना फरमा दे। นะครับแล้วกลัวทำไมล่ะทำไมถึงกลัวล่ะเพราะกลัวว่าเดี๋ยวภรรยาจะไม่เชื่อฟัง जब जाते ही आप दावत दोगे तो इंशाअल्लाह सब आपकी बन जाएंगी, आप जो कहोगे वो करेंगे। เราไม่ต้องกลัวครับถ้าเราเข้าไปในบ้านเราพูดดาวะห์สร้างมาฮอนดาวะห์ในบ้านภรรยาเราและคนในบ้านจะต่ออัดเรา खुद भी दाई बनो, अपनी बीवी को साथ ले लो, वो भी दावत का काम เรา है। เป็นดาอีด้วยพาภรรยามาเป็นเยอะกับเราด้ว अपने ย बच्चे बच्चियां बड़ी हो गई हैं, उनको भी साथ ले लो। นะครับเด็กๆของเราลูกเราที่โตแล้วก็ให้เป็นดาอีกับเราด้วย माँ बाप उस घर में है कि उनकी खुशामद कर लो, พ่อแม่ถ้าอยู่ในบ้านกับเราก็พยายา उनका ม हाथ पैर दबा लो นะครับคิดมัดเขา और ให้เขาเป็น उनको ดาอีด้ว राजी ย कर लो। अब्बा आप भी और अम्मा आप भी तरह तालीम में बैठा करें। ให้เขาพอใจกับเราแล้วก็ขอเขามานั่งในวันตะลิมด้วย और घर में भी आप लोग तबलीग के जिम्मेदार हैं। แล้วในบ้านพวกท่านก็จำเป็นต้องทำตับลิกด้วย इस นะครับ तरह से मेरे दोस्तों अपने घर में इस काम में लगाने की कोशिश करो। พยายามให้คนในบ้านเนี่ยอยู่กับตับลิกด้วย जितना दावत के साथ मियाँ बीवी और घर के बाल बच्चे चलेंगे उतना ही बरकत आएगी, มากมายเท่าไหร่ที่คนในบ้านอยู่กับตับลิกมากมายเท่านั้นเลยมีบารักัต अल्लाह की रहमत आएगी, รอฮ์มัตอัลลอฮ์จะเกิดขึ้น थोड़े माल में काम चल जाएगा นะครับเงินเล็กน้อยแต่มีบารักัต और अल्लाह ताला बरकतों के दहाने खोल อัล देंगे, ลอฮ์จะเปิดประตูบารักัต रहमतों की बारिशें นะ बरसाएंगे, ครับเปิดสายฝนของรอฮ์มัต हमारे बच्चों और बच्चियों को नेक बना देंगे, दीनदार बना นะครับ देंगे, เด็กๆลูกเราจะเป็นคนที่เป็นซอเลห์ तुम्हारी बीवी को दीन के दाइया बना ภรรยา देंगे เราจะเป็นดาอียะห์ और तुम्हारे माँ बाप को तुम्हारा मुइन मददगार बना พ่อแม่ देंगे, เราจะเป็นคนที่ช่วยเรา और इस तरह से आपका घर तबलीगी घर कहलाएगा। บ้านเราจะถูกเรียกว่าเป็นบ้านของคนตับลิก पूरी दुनिया में अल्लाह आपको ले जाएगा อัลลอฮ์จะพาเราไปทั้งดุนยา और आपकी बीवी को भी ले พา जाएगा ภรรยาพวกเราไปด้วย और आपके बच्चों को भी ले พา जाएगा ลูกพวกเราไปด้วย और आपका घर सबके घरों के लिए हिदायत का แล้ जरिया วบ้าน बन เรา जाएगा। จะเป็นฮิดายะห์ให้กับบ้านทุกหลังเลย इसलिए घर के अंदर 3 काम जिंदा ตั करना วนี้ในบ้านให้3อย่างเกิดขึ้น एक तो तालीम का हल्का जिंदा หนึ่ง करना, อันก็ตะลีม दूसरे कुरान के सीखने सिखाने का माहौल कायम สอง करना นะครับมีมาฮอนเรียนสอนกุรอาน और तीसरे खिदमत का मिजाज बनाना। สามก็คือมาฮอนคิดมัด और घर में खिदमत का मिजाज बन गया, इल्म के हलकों में बैठने का मिजाज बन गया और दावत देने का मिजाज बन गया, मोहब्बत के साथ रहने का मिजाज बन गया, तो वो जन्नत का घर बन जाएगा। ทุกบ้านนะครับถ้ามีในบ้านใดมีมาฮอนดะวะห์มีมาฮอนของการเรียนการสอนมีมาฮอนของการคิดมัดบ้านนั้นก็เหมือนกับส่วนหนึ่งของสวรรค์ साहबा का हर घर हिदायत वाला घर था, บ้านของซอฮาบะห์เป็นสาเหตุของฮิดายะห์ हर एक को हर एक के से हिदायत मिल रही थी, นะครับผู้คนได้รับฮิดายะห์จากบ้านซอฮาบะห์ हर एक घर से हर एक घर को दीन पर चलना मिल रहा था, นะครับทุกคนในบ้านซอฮาบะห์สามารถไปบนศาสนาได้ सबके सब एक दूसरे के मुइन मददगार बनकर चल रहे ต่าง हैं। คนต่างก็ช่วยกันในบ้านซอฮาบะห์ एक लड़का मरता था तो उसके 20 बाप खड़े हो जाते थे, นะครับมีคนหนึ่งมีเด็กคนหนึ่งเสียชีวิต แต่ว่ามีพ่อที่จะรับผิดชอบถึง20 คน सब ด้วยกัน कहते थे तुम घबराओ नहीं, हम तुम्हारा बाप है, जैसे तुम्हारा बाप तुम्हारी मदद करता है ऐसे हम करेंगे। เพราะว่าซอฮาบะห์บอกไงถึงแม้พ่อของเจ้าจะตายนะแต่ว่าพวกเราจะเป็นพ่อให้กับเจ้า अगर बाप मर गया तो 20 बाप खड़े हो गए, นะครับถ้าเกิดว่าซอฮาบะห์ที่เป็นพ่อเสียสักค माँ นหนึ่ मर ง गई तो 20 माएं खड़ी हो गई। นะครับถ้าเกิดว่าพ่อเสียหรือ इस แม่เสีย तरह से साहबा का दिल
हर वक्त अल्लाह में लगा रहता จะ था। มีซอฮาบะห์ซอบียะห์พร้อมที่จะเป็นพ่อเป็นแม่ให้กับเขา अल्लाह के दीन की दावत में लगा रहता นะ था เพราะซอฮาบะห์อยู่กับงานศาสนาตลอ और ด एक माहौल बनाकर जी रहे थे और मर रहे थे ซอฮาบะห์สร้างมาฮอนศาสนาเป็นแล้วก็ตาย और उनके घरों के जरिए से हिदायत फैल रही บ้านของซอฮาบะห์เป็นแสงของฮิดายะห์ और उनके बच्चे दीन के दाई बन रहे थे ลูกๆของเขาเป็นดาอี और उनके मुलाजिम भी दीन के दाई बन रहे थे นะครับ उनकी तिजारत में उनके घर और माल में जान में बरकत आ रही การค้าขายของเขาเงินทองของเขาเพื่อศาสนาของ इसलिए เรา हमें भी अपने घर वालों को साथ लेकर चलना ตัว है। นี้เราเอาคนที่บ้านมาทำงานศาสนาด้วย तो इंशाअल्लाह दावत का काम अमूमी काम बन อิน जाएगा ชาอัลลอฮ์งานดะวะห์เราจะเป็นอุมูมียะห์ अमूमी हिदायत मिलने लगी จะเป็นอุมูมีฮิดายะห์ अमूमी मगफरत के फैसले จะ होंगे เป็นอุมูมีมักฟิเราะห์ अमूमी मोहब्बत के फैसले นะครั होंगे บจะเป็นอุมูมีที่มุฮัมมัด अमूमी बरकतों के फैसले และ होंगे จะเป็นอุมูมีที่เป็นบารักัต अमूमी रहमतों के फैसले होंगे จะเป็นอุมูมีที่มีเราะห์มัต अमूमी हिदायत के और कामयाबी के फैसले นะ होंगे ครับจะเป็นอุมูมีฮิดายะห์ इसलिए अगर चाहते हो और घर में हिदायत आ जाए तो सब मिलजुल करके काम कर ตัวนี้ถ้าเราต้องการให้บ้านเราเป็นแบบนี้เราต้องทำงานร่วมกันกับคนในบ้าน करोगे จะ इंशाअल्लाह ทำนะครับอินชาอัลลอฮ์ कौन कौन दूसरे घर को मेहनत का मैदान बनाएंगे ใครนะครับที่จะทำให้บ้านของเราเนี่ยเป็นสนามของการพยายามศาสนาครับ माशाअल्लाह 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 अल्लाह कबूल อัลลอ फरमाए ฮ์กอบูลครับ आपकी नियतों में बरकत อั पैदा ลลอฮ์ให้บารักัตในเนียตเราครับ आपकी आपकी हिम्मतों में इजाफा फरमाए อัลลอฮ์เพิ่มการพยายามของพวกเรา आपको और आपके घर वालों को अल्लाह दीन का दाई อัล बनाए ลอฮ์ให้เราและคนในบ้านเราเป็นดาอีครับ और अल्लाह अल्लाह सबकी मगफरत อัลลอฮ์ फरमाए มักฟิเราะห์เราทุกคนอามีน आपस में मोहब्बत पैदा อัล फरमाए ลอฮ์ให้ความรักกับพวกเราครับ बरकतों के दहाने खोल दे ให้เปิดประตูของบารักัตให้กับพวกเรา रहमतों की बारिशें बरसा दे นะครับให้สายฝนของเราะห์มัตกับพวกเรา मोहब्बत के साथ जीने की तौफीक अता फरमाए นะครับให้บารักัตเราะห์มัตกับพวกเราครับ करोगे จะ इंशाअल्लाह ทำอินชาอัลลอฮ์ครับ अल्लाह कबूल อัล फरमाए ลอฮ์กอบูลครับ इसलिए अल्लाह से दुआ मांगना है ตัวนี้เราต้องขอดุอาจากอัลลอฮ์ दुआ मोमिन का हथियार है ดุอาเป็นอาวุธของคนมุมิน और दुआ सलाहुल मोमिन ดุอานะครับเป็นอาวุธของคนมุมิน दुआ सबसे बड़ी ताकत है ดุอามีพละกำลัง नामुनासिब को मुनासिब बना देती है นะครับไอ้ที่ไม่ดีก็จะดีไปด้วย यहाँ तक कि मुर्दे को जिंदा करा นะ देती ครับ है ที่ว่าตายก็สามารถเป็นได้ यहाँ तक कि आसमान से रोजी का फैसला นะ करवाती สา है มารถที่จะดึงริสกีจากฟ้าฟ้าได้ बारिश का फैसला करवाती สา है มารถที่จะดึงฟ้าฝนได้ फरिश्ते उतरवा लेती สา है มารถที่จะดึงมาลายกาลงมา और ได้ अपनी मगफरत के फैसले करवा लेती สามารถ है ที่จะดึงมักฟิเราะห์ได้ दुआ सबसे बड़ी ताकत ดุอามีพละกำลัง दुआ में ताकत दावत के रास्ते से आती ดุ है อาจะมีพลังมากยิ่งขึ้นในหนทางของอัลลอฮ์ अल्लाह के रास्ते से आती है นะครับในหนทางของอัลลอฮ์ इबादत के रास्ते से ใน आती เส้น है ทางของอิบาดะห์ खिदमत के रास्ते से आती ใน है เส้นทางของคิดมัต जितना इन अमलों में लगाएंगे दुआ की ताकत มาก मिलेगी มายเท่าไหร่เราอยู่ในสิ่งเหล่านี้ और दुआ की कबूलियत ดุอาเรา मिलेगी। จะกอบูลมีพลัง और दुआ करने से हमारे भी मसाइल हल होंगे ปัญหาเราจะหมดด้วยกับดุอา और दूसरों के भी मसाइल हल ปัญ कराएंगे หาคนอื่นก็หมดด้วย इसलिए दुआ वाले बनो ตัวนี้ต้องเป็นคนดุอา ताजिर बाद में बनेंगे พ่อค้าเป็นทีหลัง मुलाजिम बाद में รา बनेंगे ชการเป็นทีหลัง मालदार बाद में คนรวย बनेंगे เป็นทีหลัง बीवी के शोहर बाद में สามี बनेंगे ของภรรยาเป็นทีหลัง बच्चों के बाप बाद में เป็นพ่อของ बनेंगे ลูกเป็นทีหลัง माँ बाप के लड़के लड़की बाद में เป็นลูกของ बनेंगे พ่อแม่เป็นทีหลัง हम तो सबसे पहले दाई อัน बनेंगे ดับแรกเราเป็นดาอีก่อน दावत देने वाले बनेंगे เป็นคนที่พูดดาวะห์ और दावत के काम को लेकर चलने वाले बनेंगे แล้วก็เป็นคนที่พาดาวะห์ไปทั่วโลก तो अल्लाह सारे आलम को हमारे साथ कर देगा อัลลอฮ์จะให้เรามีความสำเร็จทั้งดุนยา हमारे भी बच्चों को हमारे साथ कर อัลลอฮ์จะ देगा อยู่พร้อมกับลูกเมียเรา अपनी नुसरत और कुदरत को साथ कर อัลลอฮ์ देगा จะอยู่นุสรอกับเรา और हमारा काम बराह रास्त अल्लाह งาน बनाएगा ของเราอัลลอฮ์จะแก้ไขให้ दुनिया देखती देखती की देखती रह जाएगी นะครับคนดุนยาจะงงเลย अरे कहने पर मजबूर हो जाएगा इसका काम कैसे हो रहा है คนดุนยาจะเห็นนะครับเราแล้วก็จะพูดว่างานของเราเนี่ยสำเร็จได้ไง लोग आपसे आकर पूछेंगे भाई तेरा काम कैसे हो रहा เขาจะเข้ามาถามเราว่างานของท่านที่มีปัญหาสำเร็จได้ไง है चोट पर कहेंगे अल्लाह कर रहा เรา है ก็จะบอกกับเขาว่าอัลลอฮ์เลยเป็นผู้ทำให้ उनकी समझ में नहीं เขา आएगा ก็จะยิ่งงงไปอีก लेकिन हम इसी तरह चलते रहेंगे तो अल्लाह समझा देगा แต่ว่าเราก็ยืนหยัดแบบนี้แหละสักวันหนึ่งเขาก็จะเข้าใจที่เราพูด इसलिए काम करने वाला अल्लाह है ตัวนี้คนที่ทำทั้งหมดคืออัลลอฮ์ काम बनाने वाला ค अल्लाह นที่ทั้งหม है ดเกิดขึ้นคืออัลลอฮ์ रोजी देने वाला अल्लाह ผู้ที่ है ให้ริสกีคืออัลลอฮ์ पेट भरने वाला ผู้ अल्लाह ที่ให้ท้อง है อิ่มคืออัลลอฮ์ प्यास बुझाने वाला अल्लाह ผู้ที่ है ให้ความกระหายหมดไปคืออัลลอฮ์ मुसीबत को दूर करने वाला अल्लाह ผู้ที่ให้ภัย है พิบัติหมดไปคืออัลลอฮ์ बीमारों को सेहत देने वाला ผู้ที่ให้ความ अल्लाह है। แข็งแรงคืออัลลอฮ์ लड़ाई झगड़े को खत्म करने वाला ผู้ที่ให้การ अल्लाह ทะเลาะเบาะแว้งหมดคืออัลลอฮ์ बुराइयों को नेकियों से बदलने वाला ผู้ที่เปลี่ยน अल्लाह ความชั่วเป็นความดีคืออัลลอฮ์ है। नेकियों को कबूल करने वाला ผู้ที่ก अल्लाह บูลความ है। ดีคืออัลลอฮ์ जिंदगी को बनाने बिगाड़ने वाला अल्लाह ผู้ है ที่ทำให้ชีวิตดีขึ้นคืออัลลอฮ์ अल्लाह पर एतमाद कामिल कर लो ตัวนี้เรามั่นใจต่ออัลลอฮ์ दूसरे अल्लाह के अहकामात पर चल जाओ เดินบนหุกกลมของอัลลอฮ์
दूसरे नबी का तरीका को महबूब बना นะ लो ครับรักตอริกอของท่านนบี और चौथे हुकूक की अदायगी का इरादा कर แล้ लो วก็ฮักด้วยกันต้องให้สมบูรณ์นะครับ और पांचों अल्लाह के रास्ते में बारी बारी निकलने का फैसला แล้ कर วก็ไปหนทางของอัลเลาะห์อย่างต่อเนื่อง तो अल्लाह तुम्हें दुआ वाला बना देगा อัลเลาะห์จะให้เราเป็นคนที่ดุอา अल्लाह तुम्हें इबादत वाला बना อัลเลาะห์จะ देगा ให้เราเป็นคนอิบาดะห์ अल्लाह तुम्हें अखलाक वाला बना อัลเลาะห์จะให้ देगा เราเป็นคนที่มีอัคลาก अल्लाह तुम्हें दीन का दाई शदाई बना อัลเลาะห์จะให้ देगा เราเป็นดาอีของศาสนา अल्लाह तुम्हें अपना बना อัล लेगा เลาะห์จะให้เราเป็นของอัลเลาะห์ตะอาลา अब तुम अल्लाह के बन जाओगे และเราจะเป็นของอัลเลาะห์ तो दुनिया की कोई चीज की जरूरत नहीं है เราจะไม่จำเป็นต่อสิ่งในดุน तुम्हें ยา अल्लाह मिल गया เราได้อัลเลาะห์แล้ว और अल्लाह की सारी चीजें मिल गई นะเราก็ได้ทุกสิ่ง एक मालिक ने अपने घर वालों को ऐलान किया มีเจ้าของบ้านคนหนึ่งประกาศ जो जिस पर हाथ रख देगा उसका हो นะ जाएगा จับบนสิ่งไหนสิ่งนั้นเป็นของเจ้าเลย सारे घर के लोग चारों तरफ दौड़ คนที่ पड़े บ้านคนในบ้านก็วิ่งไปจับ किसी ने उसकी चारपाई पर हाथ บางคนจับเตียง रखा, किसी ने उसके बेग पर हाथ บาง रखा, คนจับกระเป๋า किसी ने उसके बिस्तरे पर हाथ บางคนจับ रखा, ที่นอน किसी ने उसके बर्तनों पर हाथ บางคนจับหม้อ रखा, किसी ने उसके घर पर हाथ บาง रखा, คนจับบ้าน किसी ने उसकी चारपाई पर हाथ บางคน रखा, จับเก้าอี้ किसी ने उसके खाने पर हाथ रखा। บางคนจับอาหาร एक मादी खड़ी हुई มี थी, คนลุกขึ้น सब उसको पगली समझ रहे थे, นะครับคนคิดว่าคนเนี้ยเป็นคนที่บ้า दीवानी समझ रहे เป็น थे। คนที่โง่ उससे पूछा गया, अरे तू भी किसी चीज पर हाथ रख ทำไม दे। เจ้าไม่จับอะไรเลย उसने कहा जिस चीज पर हाथ रखूंगी मेरी हो जाएगी। นะครับไอ้ที่ฉันจับจะเป็นของฉันใช่ไหม हाँ तेरी हो ใช่ जाएगी। เป็นของฉัน फौरन उसने उसने उस घर के आदमी पर हाथ रख दिया। แล้วก็เดินไปจับคนเจ้าของบ้านนั่นแหละ लोग समझते थे बड़ी बेवकूफ औरत คน है, อื่นก็บอกว่าไอ้นี่คนนี้ผู้หญิงคนนี้บ้า लेकिन แล้ว सबसे ज्यादा समझदार अक्लमंद औरत निकली แต่ว่าคนนี้เลยฉลาดที่สุด कि घर के मालिक के सर पर हाथ เพราะว่าไป रख จับเจ้าของบ้านเลย तो मालिक मिल गया तो सब कुछ मिल ได้ गया। เจ้าของบ้านก็ได้ทั้งหมดแล้วเลย इसलिए जिसको अल्लाह मिल गया सब कुछ วัน मिल นี้ถ้าเราได้อัลเลาะห์ก็ได้ทุกอย่าง गया। अल्लाह के मिलने का रास्ता दावत ห अल्लाह น है। ทางอัลเลาะห์ก็คือหนทางดาวะห์ अल्लाह से मिलने का रास्ता अल्लाह के रास्ते เส้น की ทางที่จะพบ तकलीफ อัลเลาะ है। ห์ก็เส้นทางดาวะห์ अल्लाह से मिलने का रास्ता अल्लाह का काम है। นะครับที่จะพบอัลเลาะห์ก็คืองานของอัลเลาะห์ अल्लाह के मिलने का रास्ता मुजाहिदा कुर्बानी นะครับเส้น है। ทางที่จะพบอัลเลาะห์ก็คือมุญาฮะดะห์ अल्लाह के रास्ते में निकलने मिलने का रास्ता खरूज फी นะครับ सबीलिल्लाह เส้นทาง है। ที่จะพบอัลเลาะห์คือคุรูจฟีซะบีลิลลาห์ सब नियत कर लो इंशाअल्लाह हम अल्लाह का काम วัน करेंगे। นี้ทุกคนเนี่ยจะทำงานของอัลเลาะห์นะครับ अपने बाल बच्चों से कराएं, अपने बाल बच्चों से कराएंगे। นะให้ลูกหลานทำด้วย हम दाई बनकर जिएंगे, เราเป็นดาอีมีชีวิตเป็นดาอี दाई बनकर मरेंगे, แล้วก็ตายในขณะที่เป็นดาอีด้วย सबको साथ लेकर जन्नत में जाएंगे। แล้วพาทุกคนไปยันนะห์ของอัลเลาะห์ अरे सबको साथ लोगे? จะพาทุกคนไปยันนะห์ของอัลเลาะห์นะครับอินชาอัลลอฮ์ครับ जब सबको साथ लेकर जन्नत में जाओगे तो नबी दरवाजे पर खड़े होंगे जन्नत के, फरिश्तों से कहेंगे ये कौन सा नबी जा रहा है, ये कौन सा नबी जा रहा है, ये कौन सा नबी जा रहा है। तो फरिश्ते कहेंगे ये नबी नहीं जा रहा है, ये तो हुजूर सल्लल्लाहु अलैहि वसल्लम की उम्मती जा रहे हैं। นะครับในวันยอมุลมาชัรนะครับอุมมะนี้จะพาคนมากมายเลยไปยันนะห์ของอัลเลาะห์ตะอาลาแล้วก็จะมีบางนบีถามต่อมาลาอิกะฮ์ด้วย ว่านี่นบีท่านไหนเชื่ออะไรนี่ทำไมพาอุมมะเยอะเหลือเกินไปยันนะห์ของอัลเลาะห์ไปแล้วก็จะบอกว่านี่ไม่ใช่นบีแต่นี่เป็นอุมมะของท่านรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมเขาเป็นสาเหตุให้ผู้คนเข้ายันนะห์กับเขาอย่างมากมาย बोलो आप अकेले जन्नत में जाओगे? เราจะไปสวรรค์คนเดียวไหมท่านถาม नहीं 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 ไม่ครับ अकेले जन्नत में जाना इस उम्मत की तौहीन है। การไปยันนะห์คนเดียวสำหรับอุมมะนี้เป็นสิ่งที่มันเสื่อมเกียรติ ये उम्मत तो हजारों लाखों को साथ लेकर อุมมะ जन्नत- นี้จะพาคนเป็นพันเป็นหมื่นเป็นแสนเข้ายันนะห์ของอัลเลาะห์ ये उम्मत की इज्जत है นี่แหละคือเกียรติของอุมมะนี้ और ये ज्यादा से ज्यादा लोग आपके साथ होंगे, ये दावत की करामत है। นะครับแล้วก็คนมากมายไปยันนะห์กับเรานี่แหละคือการามัตของดะวะห์ इसलिए दाई बनकर जीने की कोशिश करो, ตอนนี้เราพยายามที่จะมีชีวิตอยู่กับการเป็น दाई ดาอี बनकर मरने की แล้ว कोशिश ก็ตาย करो ขณะที่เป็นดาอี ताकि हजारों के साथ जन्नत में जाए। เพื่อเราจะพาคนเป็นพันๆหมื่นๆไปสวรรค์ अल्लाह กับ भी เรา खुश हो रहा हो, อัลเลาะห์ตะอาลาพอพระทัย अल्लाह के फरिश्ते भी खुश हो रहे มาลาอิ हैं กะฮ์ของอัลเลาะห์ก็พอใจ और जन्नत भी खुश हो रही แล้ว हो สวรรค์ก็พอใจด้วย कि मोहम्मद सल्लल्लाहु अलैहि वसल्लम उम्मती आ रहा है। ว่าอุมมะของท่านนบีมาแล้ว इसलिए सब के सब दाई बनने का इरादा ตอน करो। นี้ทุกคนเนี่ยจะเป็นดาอีนะครับอินชาอัลลอฮ์ बनोगे จะ इंशाअल्लाह? ไม่ได้อินชาอัลลอฮ์ครับ सब दाई बनोगे? ดาอีอินชาอัลลอฮ์ครับ कौन कौन नहीं बनेगा? ใครจะไม่เป็นบ้าง वाह वाह वाह, มาชาอัลลอฮ์ बहुत प्यारा मजमा है, เป็นการรวมตัวที่น่ารักมากดีมาก दिल दिमाग से सुन रहा है, นะครับทั้งสมองทั้งหัวใจรู้สึกดีใจ अज़मत มา के ก साथ बैठ के सुन रहा है, พวกท่านนั่งด้วยกับการให้เกียรติ आंखों को खोल के सुन रहा เปิ है। ดตาฟังด้วย मुझे पूरी उम्मीद है इस मजमे से इंशाअल्लाह इस मजमे को अल्लाह हिदायत का जरिया बनाए। ฉันหวังมากว่าทั้งหมดพวกเราจะเป็นสายของฮิดายะห์ทั่วทั้งโลก इसलिए आज घर में दाखिल होते हुए नियत करके जाओ
घर में अपने किसी को बेनमाजी नहीं ตั देखेंगे। วนี้เรากลับบ้านนะครับเราเนียดเลยว่าจะไม่ให้คนในบ้านของเราที่จะไม่เป็นคนที่ละหมาด बेटा नमाज नहीं पढ़ रहा, खाना छोड़वा नहीं खाएंगे। นะครับถ้าลูกไม่ละหมาดวันนี้ลูกไม่ได้กินอาหารนะ पूरा घर मिल करके तुम्हारे बेटे की खुशामद करो। นะครับคนในบ้านของเราจะพยายามให้คนในบ้านที่เหลือที่ไม่ละหมาด अरे เป็นคน भाई ละหมาด आज से नमाज पढ़ने लगो, โอ้พี่ของฉันวันนี้ท่านต้อง आज ละหมาด से นะ तिलावत करने लगे, วันนี้ท่านต้องละหมาดแล้วนะ ताकि तुम्हारा बाप खाना खा ले। นะครับเพื่อที่จะเราจะได้กินอาหาร तो एक ही दिन में इंशाल्लाह पूरा घर नमाजी हो जाएगा। นะครับเราจะไม่กินอาหารถ้าเกิดว่าคนในบ้านเราไม่เป็นคนละหมาด घर वालों को नमाजी बनाने के लिए खुद मुजाहिदा करना पड़ा। นะครับการจะให้คนในบ้านละหมาดเราต้องมุจาฮะดะห์ลำบาก घर वालों को दीनदार बनाने के लिए खुद मुजाहिदा เพื่อ करना จะ पड़ा। ให้คนในบ้านมีศาสนาเราต้องลำบากมุจา घर ฮะดะห์ वालों को राय खुदा में निकालने के लिए खुद को मुजाहिदा เพื่อจะ करना ให้คนใน पड़ा। บ้านเป็นแนวทางของเราต้องลำบาก जो जितना मुजाहिदे के साथ चलेगा घर में, उतनी ज्यादा उसके घर में दीन आएगा। นะครับเราในบ้านถ้าเรายิ่งมุจาฮะดะห์ยิ่งลำบากนะครับคนอื่นก็จะยิ่งอยู่ในศาสนาของ इसलिए เรา सब नियत कर लो इंशाअल्लाह पूरे घर को 100% नमाजी วันนี้ बनाएंगे। เราเนียดเลยจะให้คนในบ้าน100%เป็นคนละหมาดนะครับ पूरे घर के 100 लोग, सब लोगों को दाई बनाएंगे นะครับคนในบ้าน100%เป็นดาอี और तालीम के हल्के घर में चालू करेंगे। แล้วก็ให้ในบ้านเกิดตาลีม खरूज की तरतीब कायम करेंगे จัดตัดตีบการคุรูชในทางของ ताकि เรา घर का हर फर्द महीने में 3 दिन लगा ले। เพื่อที่จะให้คนทุกคนในบ้านอย่างน้อยออก3 วัน हमारी ต่อเดือน औरतों का ऐसा जहन बन जाए कि वो तुम्हारा 3 दिन याद दिलाने लगे, 3 दिन वाला आराम था। ให้ผู้หญิงของเราภรรยาของเรานะครับรู้ว่าเราจะออก3 วันเมื่อไหร่แล้วก็ของเขาเมื่อไหร่ वो गश्तों के दिन तुम्हें गश्तों में भेजने वाली बन เมื่อ जाए। ถึงวันกัชภรรยาเรานะครับบอกให้เราไปกัช तुम्हारा 3 दिन वाला हफ्ता आ रहा तो वो याद दिलाएंगे, เมื่ देखो อถึง हफ्ता เว आ ลา रहा। เราออก3 วันภรรยาเราก็บอกว่าถึงวัน3 วันของบังแล้วนะ इस तरह से अपनी औरतों का मिजाज बना दो สร้างแบบนี้เลยให้ผู้หญิงเราเป็นแบบนี้ ताकि वो खुद दाई बन जाए เพื่อเขาจะ और เป็นดา अपने อียะ बच्चों और मर्दों को दाई बना दे। แล้วก็ให้ลูกหลานเป็นดาอีด้วย अल्लाह इस तौर पर हम सबको कबूल อัลลอฮ์ फरमाए। ขอบูนเราในสิ่งเหล่านี้ทั้งหมดครับ हमारे घर वालों को कबूल ขอ फरमाए, บูนคนที่บ้านเราด้วย हमारी खानदान वालों को कबूल ขอบูน फरमाए, ครอบครัวเราด้วย हमारे जवानों को कबूल ขอบูน फरमाए, เด็กหนุ่มเราด้วย हमारे बूढ़ों को कबूल ขอบูนคน फरमाए, แก่ของเราด้วย हमारी औरतों बच्चों को कबूल ขอ फरमाए। บูนภรรยาลูกๆเราด้วย इसके लिए हमें घर पर भी मेहनत करना है और मस्जिद में भी मेहनत ตั करना วนี้ที่บ้านก็พยายามที่มัสยิดก็พยายามด้วย है। दोनों जगह मेहनत का मैदान बनाएंगे พยายามทั้งสองที่เลย और उसका माहौल बनाएंगे। แล้วก็สร้างมาฮอน इसके लिए कुर्बानियां देंगे। ตัวนี้เราต้องกุรุบาน बोलो तैयार हो พร้อ इंशाअल्लाह। มนะครับอินชาอัลลอฮ์ครับ अल्लाह कबूल อัล फरमाए। ลอฮ์ขอบูนครับ अब दुआ होने जा रही है। ตอนนี้จะดูอาครับ जो लोग इधर उधर हैं वो मजमे के साथ แต่ आए। คนที่อยู่หน้าที่อื่นเข้ามาในมัจมาก่อนครับ दुआ से पहले दुआ वाला बन जाओ, นะครับก่อนจะดูอาต้องเป็นคนดูอาก่อน यानी दुआ के तरीके पर मांगो। ก็คือต้องอยู่ในตอรีก้อของดูอา दुआ से पहले जरूर शरीफ पढ़ लो, ก่อนจะดูอาต้องสละวาตนบี अदब के साथ बैठ जाओ, นั่งโดยกับมีอาดับ अल्लाह की तरफ मुतवज्जे हो ตะวา जाओ ยุต่ออัลลอฮ์ और अल्लाह के अलावा कोई दिल में न อย่า रहे। ให้หัวใจไปสิ่งอื่นนอกจากอัลลอฮ์ अल्लाह से लेने के इरादे के เนีย साथ, จะเอาจากอัลลอฮ์ अल्लाह से लेने के साथ, เนียจะเอาจากอัลลอฮ์ अल्लाह को राजी खुश करने के साथ, ให้อัลลอฮ์พอพอใจ अल्लाह से इतना मांगो कि अल्लाह को प्यार आ ขอ जाए จากอัลลอฮ์จนทั้งอัลลอฮ์รักกับการขอของ और เรา अल्लाह अपनी शान के मुताबिक हमें दे दे। แล้วก็เรามอบให้กับเราด้วยกับกุศลของอัลลอฮ์ बोलो सब तैयार हो ทุกคนพร้อมนะ इंशाअल्लाह। อินชาอัลลอฮ์ครับ किसका निकाह होने वाला? มีนิกะห์ครับเอาไม่ครับไม่ उस्ताद महमूद को बुलाओ, निकाह पढ़ा दो। शेख महमूद नाम तफद्दल है ना, ताल माशाअल्लाह, अल्लाह कबूल फरमाए। हाँ क्या तब्बा ला खुतबा निकाह आदा मजमा लकुम व इंतजारुकुम। है ना शेख महमूद, है ना शेख महमूद। الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فهو المهتد ومن يضلل فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أرسله بالهدى ودين الحق ليظهره على الدين كله ولو كره المشركون. أما بعد، أعوذ بالله من الشيطان الرجيم. يا
أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما وقال رسول الله صلى الله عليه وسلم النكاح سنتي أو كما قال رسول الله صلى الله عليه وسلم زوجتك وأنكحتك مخطوبتك المصونة عامرة بنت محمد نجيب على ما تراضيتم عليه من المهر. قبلت نكاحها لنفسي بذلك. بارك الله. يوسف زوجتك وأنكحتك مخطوبتك المصونة نسر بنت عثمان بما تراضيتم من المهر. قبلت نكاحها لنفسي بذلك. بارك الله. سفيان عمران زوجتك وأنكحتك مخطوبتك المصونة أمينة بنت عبد الله بما تراضيتم من المهر. قبلت نكاحها لنفسي بذلك. بارك الله لك. سفيان زوجتك وأنكحتك مخطوبتك المصونة مارية بنت يوسف بما تراضيتم من المهر. قبلت نكاحها لنفسي بذلك. بارك الله فيك. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم يا أول الأولين ويا آخر الآخرين ويا ذا القوة المتين ويا راحم المساكين ويا أرحم الراحمين إلهكم إله واحد لا إله إلا هو الرحمن الرحيم. الله لا إله إلا هو الحي القيوم. ألف لام ميم. الله لا إله إلا هو الحي القيوم وعنت الوجوه للحي القيوم. لا إله إلا أنت سبحانك إني كنت من الظالمين. يا هذا الصمد الذي لم يلد ولم يولد ولم يكن له كفوا أحد. يا أرحم الراحمين يا أكرم الأكرمين يا أجود الأجودين يا ذا الجلال والإكرام يا بديع السماوات والأرض يا نور السماوات والأرض يا زين السماوات والأرض
या इमाद अस्समावात वल अर्ज़, या क़याम अस्समावात वल अर्ज़, या हय्यु या क़य्यूम बिरहमतिक नस्तगीस अस्लिह लना शअनना कुल्ला वला तकिलना इला अनफुसिना तरफत ऐन। अल्लाहुम्मा ला सहला इल्ला मा जअलतहु सहला व अंत तजअलुल हज़्न सहलन इज़ा शि'ता। ला इलाहा इल्लल्लाहुल हलीमुल करीम। सुब्हानल्लाहि रब्बिल अर्शिल अज़ीम वल्हम्दुलिल्लाहि रब्बिल आलमीन। अल्लाहुम्मा इन्ना नस्अलुका मूजिबात रहमतिक व अज़ाइम मग़फ़िरतिक वल गनीमत मिन कुल्लि बिर वस्सलामत मिन कुल्लि इस्म। ला तदअलना ज़ंबन इल्ला गफ़रता वला हम्मन इल्ला फ़र्रजता वला दैनन इल्ला अद्दैता वला मरज़न इल्ला शफ़ैता वला करबन इल्ला नफ़्फ़ज़ता वला ज़ुर्रन इल्ला कशफ़ता वला मय्यतन इल्ला रहीमता वला ضالن इल्ला हदैता वला ऐबन इल्ला सतरता वला हाजतन हिय लक रज़न इल्ला क़ज़ैतहा व यस्सरतहा या अरहमर राहिमीन या अरहमर राहिमीन या अरहमर राहिमीन। अल्लाहुम्मा इलैका रब्बी फहब्बिबना व फी अनफुसिना लक रब्बी फज़ल्लिलना व फी आयनिन नास फअज़्ज़िमना व मिन सय्यिल अख़लाक़ फजन्निबना व अला सालिहिल अख़लाक़ फ़क़व्विमना। अल्लाहुम्मा सब्बितना अला सिरातिल मुस्तक़ीम। अल्लाहुम्मा क़व्विमना अलल जिहाद फी सबीलिक। अल्लाहुम्मा जअलना दुआतन इलैका व इला रसूलिक। अल्लाहुम्मा जअलना दुआतन इलैका व इला रसूलिक। अल्लाहुम्मा अंसुरना वला तंसुर अलैना। अल्लाहुम्मा ज़िदना वला तनक़ुसना। अल्लाहुम्मा अक्रिमना वला तुहिन्ना। अल्लाहुम्मा आतिना वला तहरिमना। अल्लाहुम्मा आसिरना वला तुसिर अलैना। अल्लाहुम्मा अमकुर लना वला तमकुर अलैना। अल्लाहुम्मा अरहमना अल्लाहुम्मा अरहमना अल्लाहुम्मा अरहमना वला तुसल्लित अलैना मन ला यरहमना। अल्लाहुम्मा ज़य्यिना बिज़ीनतिल ईमान वजअलना हुदातन मुहतदीन। अल्लाहुम्मा बारिक लना फिल मौत व फीमा बादल मौत। अल्लाहुम्मा ला तुअम्मिना मकरक वला तुनसिना ज़िक्रक वला तहतिक अन्ना सित्रक वला तजअलना मिनल गाफिलीन वला तजअलना मिनल गाफिलीन। अल्लाहुम्मा अस्तर औरातिना व आमिन रवातिना। अल्लाहुम्मा वाक़ियतन कवाक़ियतिल वलीद। अल्लाहुम्मा तस्बीतन कतस्बीत मूसा अलैहिस्सलाम। अल्लाहुम्मा अरहमना बितर्किल मआसी अबदम मा अबक़ैतना वरहमना नतकल्लफ मा ला यानीना वरज़ुक़ना हुस्नन नज़र फ़ीमा युर्ज़ीका अन्ना। अल्लाहुम्मा अलहिमना मराशिद उमूरिना व अइज़ना मिन शुरूरि नुफ़ूसिना। अल्लाहुम्मा आतिना तक़वाहा व अंत खैरु मन ज़क्काहा अंत वलियुहा मौलाहा। रब्बना ज़लमना अनफुसना व इन लम तग़फ़िर लना व तरहमना लनकूनन्न मिनल ख़ासिरीन। रब्बना ला तुज़िग़ क़ुलूबना बअद इज़ हदैतना व हब लना मिन लदुनका रहमा इन्नका अंतल वहाब। रब्बना आतिना फ़िद दुनिया हसना व फ़िल आखिरति हसना व क़िना अज़ाबन नार व क़िना अज़ाबल क़ब्र व क़िना अज़ाबल